อันใด ถามปริญญาแล้ว ตุ๊ลุงแก้วเปิ้นจบปริญญา แต่ตุ๊ลุงก็ปริญญาเหมือนกั๋น แต่ว่าปริญญาบนหลังควาย วชิรญาโณนะ วัดสันมาเค็ด และก็ต้านพระครูบาชัย ชัยยาปัตตภี โอ้ ครูบาก็มานะ นี่เปิ้นอยู่ในเน้อสถานธรรมดอยดวงแก้ว ดอยดวงแก้วสัพพัญญู โอ้ ครูบาปัตตภีก็จะมานะโยมเน้อ แล้วก็ โอ้ นี่ตุ๊ลุงแก้วเฮากะ ตุ๊ลุงแก้วเฮา พระแก้วธรรมดา กตปุญโญเน้อ นะ ฉายาเปิ้นนะ วัดอรัญญวิเวกคีรี นะ ตุ๊ลุงแก้วเฮาเนี่ย เปิ้นมานอนก่อนตุ๊ลุงนึ่งคืนก่อน แล้วคืนนี้แถมคืนนอนตวยกั๋นอยู่นะ บ่ได้ไปไหนเตื้อ จะได้ฟังกั๋นโต้รุ่ง เปิ้นจะเตสน์ธรรม อาจ๋ารย์ต้านพระอาจ๋ารย์พรเทพ อริยวังโส วัดสันขี้เหล็ก ต้านพระเทพพิทักษ์ คุณวัฒโน นะ วัดศรีบุญโยง ต้านพระมหาสมชาติ นันทธรรมิโก วัดหนองยาว อันนี้ฮู้จักดี ต้านพระอาจ๋ารย์นพดล มหานาโม วัดเวียงกาหลงบุญญารามเนาะ ต้านพระอธิการจำนัน สุธีโร วัดสันกู่ทอง หรือว่าครูบาเจ้า 40000 วันนี้จะได้มาจ้วยกั๋นแบ่งเบาภาระ ต้านครูบาคัมภีร์นะฮะ ครูบาคัมภีร์ คัมภีรธัมโม วัดปางไคร้ วันนี้เปิ้นจะต้อนฮับปี้น้องจากดอยแดนเน้อ บ้านดอยแดน ป้อดุลก็เปิ้นจะไปพักยั้งตี้หั้น จะไปกิ๋นข้าวต้มไหมลูก ป้อดุลคำ ป้อดุลปาติคำ เปิ้นโทรมาตะกี้นะ จะไปยั้งตี้วัดปางไคร้กำนี่นะ ต๋ามตี้อันครูบาคัมภีร์เปิ้นบอกไว้ เจ้าอาวาสวัดขันหอมเน้อ อำเภอวังเหนือ ลำปาง นี่ก็แถมต๋นนึ่ง แล้วก็ต๋นตี้ 21 ต้านพระอาจ๋ารย์อาทิตย์ อภิปุญโญ วัดบ้านดง พระอธิการสมาน ญาณวโร ครูบาสมานเน้อ วัดป่าแงะ วัดป่าแงะนี่ฮู้จักกั๋นในนามของ อันนี้กะ ตังไอ้สีมาเนาะ สีมาเมืองเม็งราย เสมาอีกอะ เสมาเมืองเม็งรายนี่ โอ้ย เปิ้นฮ้องเพลงก็เก่ง เปิ้นแหล่กำจากการนี่นะ แล้วก็ตี้บ้านพักของคุณโยมธงชัย แม็กอินไตเนาะ ตุ๊ลุงเนาะ ธงชัย แม็กอินไตนี่บ้านพัก แล้วก็สวนเปิ้นมีหั้นตวย แล้วก็ต้านพระอาจ๋ารย์ณรงค์ศักดิ์ ทิตตปุญโญ วัดแม่เฮียว แม่เฮียวไอ้เนาะ แม่เฮียว แม่เฮียว แล้วก็ต้านพระครู ต้านพระปลัดชานนท์ รัตนญาโณ วัดเวียงมง วัดเวียงมน วัดเวียงมนฮะ มงคลพนาราม พระอาจ๋ารย์อานนท์ อานันโท วัดชัยยาทุ่งล้อม จากจังหวัดลำปาง ต้านพระอาจ๋ารย์ชัยชนะ ชนะชัยนะ ปะปีนเปิ้น ต้านพระอาจ๋ารย์ชนะชัย ชยานันโท วัดพระธาตุกู่เปี้ย กู่เบี้ย ต้านพระครูโสภณกิตตินิวิทย์ วัดป่างิ้วเน้อ ต้าน โอ้ ต้านเลขาเน้อ เลขาเจ้าคณะอำเภอ ไหว้สาบารมีธรรม ต้านพระเลขานะครับเน้อ ต้านพระครูบวรธรรมาภิรามเน้อ วัดเมืองน้อย ต้านพระครูปริยัติรัตนโชติ วัดร้องกู่ ต้านมหา เน้อกะ พระมหาเสาแก้วใช่กะ อันนี้ต้านอาจ๋ารย์ต้านพระมหาเสาแก้วนะ วัดร้องกู่ นี่เปิ้นมีความสามารถนะโยมเน้อ เอาละอ่อนมาสวดธรรมจักรได้นะ สวดธรรมจักรนี่ดูหนังสือเลยนะโยมนะ โธ่ เน็ตเน้อ ตุ๊ลุงยัง น่าจะคืนแล้วนี่เปิ้นก็ว่าจะมานี่ แต่ว่าแถมบึดนี่เปิ้นจะมาแน่นอนเนาะ เมื่อคืนบึดนี่จะมาแถมนะ เติดจะเอาละอ่อนมาสวดมนต์โดยสวดธรรมจักรกัปปวัตตนสูตรโดยนะครับเนาะ ไหว้สาบารมีธรรมเน้อ ต้านพระครูปริยัติรัตนโชติ วัดร้องกู่ หรือว่าต้านอาจ๋ารย์ต้านพระมหาเสาแก้ว ต้านพระครูอดิศัยธรรมโมภาสเนาะ โอ้ วัดหนองบัว โอ้ เมตตาหลวงพ่อเจ้าคณะตำบลแม่เจดีย์ตวยนะครับ ในไหว้สานะครับเนาะ ต้านพระอาจ๋ารย์สมบัติ อาภัทโร สำนักนันทาเทวนิมิตนี่ หรือว่า ต้านครูบาเจ้าอินปั๋นนะครับเนอะ 32 รูปด้วยกั๋นฮะ ในภาคต๋อนเจ๊าจะได้เมตต๋าเจริญพระพุทธมนต์ แล้วก็เจริญชัยมงคลคาถา ยกยอดฉัตรในวันนี้ประมาณเวลาบ่าย 2 โมงนะ แล้วก็พระสงฆ์จากจังหวัดเจียงใหม่ ละปูน ดอยหล่อนี่ ยังบ่เสี้ยงเตื้อเนอะโยมเนอะ อันนี้สายตังดอยหล่อ ดอยเจียงใหม่ ละปูน สายคลื่นสีขาว สายวิทยุเฮาก็ประกอบไปด้วยเมตตาบารมีธรรม หลวงป้อต้านพระครูสาธุกิจจานันท์ หลวงป้อวัดพระธาตุดอยน้อย รองเจ้าคณะอำเภอดอยหล่อ ซึ่งตี้ตุ๊ลุงอยู่หั้นนะ และอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็ไปอยู่ตี้หั้นตั้งแต่เมื่อสมัยเป๋นเณรนะ บ่ากองว่าเปิ้นได้ฮับเป๋นเจ้าอาวาสวัดปากตางเจริญ ตุ๊ลุงก็ไปแตนเปิ้นฮะ ตี้กุฏิน้อยเปิ้นฮะ แล้วก็ต้านพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 วัดอรัญญวาสดงป่าหวาย ต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียงเนอะ ต้านพระอธิการจิรเดช อนาลโย วัดยางคราม ต้านพระอาจารย์วรรณชัย ชยานันโท เจ้าอาวาสวัดพุทธศรีคีรีขุนแปะปู้นเนอะ คุณต้านพระครูสุเมธธรรมเสวี วัดม่อนฤๅษี ต้านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว ต้านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดหนองผาขาว ต่อผาขาวนี่สามคันรถตู้กั๋นเนอะ ไอ้แก้วเขาเปิ้นจะมานะ ต้านพระอธิการรัฐภพนรินโท เจ้าอาวาสวัดป่าอัมพวัน กลป. แล้วก็ตุ๊ลุงยอง เนี่ย ย่ำตกสำรวจแต๊ มีอยู่เนอะ แล้วก็ต้านพระครูโพธิภัทราวุฒิ อันนี้ตุ๊ปี้หลวงสมปานเจ้าวัด วัดโพธิมงคลน้ำเพอะพระเนอะ ก็จะมาอยู่ แล้วก็ต้านพระครูสังฆรักษ์ ธนอัตรรัตนสิริ วัดหริการาม สันมานะ ต้านพระครูสังวรศิลาภิรักษ์ ศิลาภิรักษ์เนาะ ก็อันนี้วัดสายมูล ต้านพระครูเปิ้นก็จะได้เมตต๋ามาโดยต้านพระมหาวิษณุจารุธรรมโม เจ็ดลินนี่ รถตู้ดูเหมือนจะมี 12 คันกั๋นนะ ตังในเมืองนี่นะ มีนักมีหลายเนอะ แล้วก็ต้านพระครูสมุห์วิสุวัฒน์วรกิจโจ อันนี้วัดฝายหินเนอะ เปิ้นก็ถ่ายทอดเสียงตวย แล้วก็ใจ๊แม่ข่ายใหญ่ของเปิ้นตวย 104.50 ตี้ได้แผ่ขยายกระจายเสียงไป นี้เป๋นพระสงฆ์พิธีในภาควันนี้นะโยมเนอะ ก็เวลาประมาณบ่าย 2 โมงนะ เพราะฉะนั้นก็คณะศรัทธาญาติโยมเนาะ ได้อยู่ตางบ้านตางจองได้ฟัง โอ้ย รถป้อก๊าแม่ก๊าปอมาแล้ว หาตี้ดีๆ เนอะ จะป้อก๊าแม่ขาย จะไปหื้อมันกีดขวางจราจรน่ะ ต๋อนนี้ญาติโยมแจ้งดีขวายงาม ตี๋นฟ้ายกแล้วเนอะ เดินตางมาด้วยความปลอดภัย ตี้ในบริเวณนี้ก็ปี้น้องศรัทธา ปี้น้องบ้านดอนจั่นป่าจั่นนี่ก็เริ่มทยอยกั๋นมาแล้วนะ แล้วก็ศรัทธาญาติโยมตี้เปิ้นเป๋นคณะกรรมการก็วันนี้ก็มาเจ๊าเหน้อย เพราะว่าเฮาจะต้องได้ผ่อคอยดูแลอำนวยความสะดวกหื้อกับปี้น้องตี้เปิ้นจะมาปู๋จา บ่ว่าจะเป๋นวัตถุมงคลกานี่ จ้อตุงสตังกานี่ แล้วก็ แต่กาเนาะ ใผตี้เก็บตู้ตะคืนนะ ก็ขอความกรุณาเอาตู้บริจาคมาตั้งไว้ตี้เดิมเนอะ ดู ป้อหลวงเล็กปอมาแล้ว น้องเจเจไปเอามากำ อยู่บนวิหารปู้น ขอบคุณเนอะ กับศรัทธาญาติโยมตี้เปิ้นมาเจ๊า กะเดี่ยวก็ป้อล่ามป้อจ๋ารย์เฮา จะเอาขันศีลขันสุมาไว้ตางใด ป้อหลวงเล็ก เดี๋ยวจะได้ผ่อกอย จะได้ตั้งครัว ตั้งขันศีลขันสุมา ขันแก้วตังสาม คนเฒ่านี่ ถ้าเปิ้นมาเถิงถามหาแล้วดู อันตั้งขันศีลขันสุมาตางใดตุ๊ลุง นี่ เปิ้นจะถาม ว่าไว้ตี้ตะวานะกะ ก๋ำหนดก๋านของวันนี้นี่ ต๋ามตี้ตุ๊ลุงแก้วได้ประกาศไป ศรัทธาญาติโยมตังหลาย เวลาประมาณ 8 โมงไปนี่ก็เปิดโอกาสนะ ญาติโยมตี้จะได้มาฮ่วมกั๋นในก๋านตี้ว่าจะได้ มาปู๋จาผ้าแพ แล้วก็มาปู๋จาตังแผ่นทอง คือแผ่นทองกับผ้าแพนี้ เปิ้นจะเอาติดกั๋นหั้นเนาะโยมนะ เอาติดกั๋นหั้น คือบ่แยกกั๋น คือปู๋จาผ้าแพก็ได้ตึงแผ่นทองอะนะ แล้วแต่เฮาจะเอาสีอะหยัง อี่แม่เกิดวันติ๊ดก็เอาสีแดงไป จะเลือกไปต๋ามสีก็ได้เนาะ เลือกไปต๋ามสี แต่ว่าทองคำนี้ก็คงเป๋นสีเหลืองนั่นเนาะนะ มันแยกบ่ได้ แล้วก็ตะวานี้ก็ปี้น้องศรัทธาตังป่างิ้ว แล้วก็บ้านหัวเวียงนี่ก็ โอ้ มากั๋นจัดหลาย เจริญปอนขอบคุณกับแม่น้อยนะ แม่น้อยบุญยวง แซ่พันธุ์ พร้อมด้วยคณะของเปิ้น เปิ้นก็มา โอ้ เปิ้นมากั๋นอยู่นี่วันค่ำ เปิ้นว่าวันพูกมาบ่ได้ ตุ๊ลุง คนจะนักจะหลาย ก็เลยเอาขนมกาน้ำขวดน้ำแข็งมากั๋นจัดหลาย แล้วก็มาฮอมแถม 1,000 บาทนะ พร้อมด้วยตังของต่างๆ นะ เป๋นเค้กกาขนมกาอย่างนี้ก็มีจัดหลาย ขอบคุณแม่น้อยเนาะ พร้อมกับทีมงานเปิ้น แล้วก็ตะวานี้ก็ป้อบุญเย็น ป้อบุญเย็น วิชาเถิน ก็มาร่วมบริจาคแถม 1,000 บาทนะ และวันนี้ก็จะมาแถม แล้วก็ข้าวหลามตี้เปิ้นเผากั๋นตะคืนนี่นะ ก็เอามาจากสวนของป้อเย็นน่ะ ว่าป้อเย็นก็ตังปี้หนานเพชร เอาป้อเย็นนำตางไป มีตังใดสวนน่ะ โอ้โห ลุกไปไก๋อยู่เนาะอี้นะ ไปไก๋ เออ ขันแก้วตังสามเปิ้นตั้งอยู่นี่แล้วเหรอ แม่ชีเอามาตั้งแล้ว ขอบคุณแม่ชีไพเนาะ ขันแก้วมีนี่ละ แล้วก็ตะวานี้ผู้สูงอายุสูงวัยก็มีแม่จั๋น อุ๊ยจั๋นนี่เปิ้นนั่งล้อเข็นมาโด โอ้ ตั้งเกิดใหญ่มาอี่แม่ก็บ่หันสักกำเตื้อนาตุ๊ลุงอี้เนาะ ก็มาอยู่ตวยกั๋นนี่จัดเมิน อุ๊ยจั๋นนี่ 83 83 แล้วป้อบุญเย็นนี่ 87 แล้วนะ หันว่าอั้นนะ คุณโคงใหญ่ ป้อเย็นนี่เปิ้นมาจากปุ้นโด บ้านม่วงโตน บ้านห้วยห้าปุ้นนะ วิชาเถินโด มาแต่เมื่อปี๋ 2505 โด โอ้ ตุ๊ลุงยังก่ำลังแบเบาะอยู่ ก็เปิ้นมาเล่าปะว่า โอ้ บ่าเดี่ยวนี้บ่ใค่ไหวแล้วตุ๊ลุงเอ้ยโด แข้งขานี่บ่อำนวย ใจ๋นี่ตึ๊กอ่ะ อี้น่ะ ก็ไปต๋ามสัจธรรมเนาะ ศรัทธา ไปต๋ามสัจธรรม เพราะฉะนั้นนี่ญาติโยมตังหลาย เฮาจะไปกิ๋นไปตานตี้ไหนนะ ตุ๊ลุงแก้ว่าไปหื้อยามแข็งอันบ่าแข็งแฮงตั้งนี่นะ ถ้ามันโก๊ะก๊ะนะ มองลุกก็โอย นั่งก็โอยเนี่ยเอานะแก ตะกี้เฮามาฟังต้านพระครูอภิวัฒน์อู้เรื่องเถิงความสุขอะนะ ความสุข ไปตางใดเฮามีความสุขเนี่ยก็ม่วนอกม่วนใจ๋ ความม่วนอกม่วนใจ๋ก็คือความสุข ญาติโยมนะ เหมือนกับเฮาไปทำก๋านทำงาน ไปกิ๋นไป เจริญพรแม่เน่อ แม่มาเจ๊าได้ เฮาไปตี้ไหนได้กิ๋นได้ตานน่ะ กึ๊ดเถิงในขณะตี้เฮาจะตาน ในขณะตี้ตาน ในขณะตี้ตานแล้วมีความปลาบปลื้มปีติยินดี ก็มีความสุข ศรัทธาญาติโยมตังหลายเนาะ สุขอกสุขใจ๋ สุขมีหลายแบบ สุขเมืองคน สุขเมืองบน สุขเมืองฟ้า สุขไปหน้าคือพระนิพพานใจ๋ เนี่ย สุขเมืองคนเฮามีอะหยัง เปิ้นก็ว่ามีสุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู้นอนนำ สุขมีเงินมีคำเต็มถงเต็มไต้ สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขมีลูกมีหลานมานั่งแวดเฝ้า สุขของคนเฒ่าก็ฟังเตสน์ฟังธรรมเนี่ยนะ ญาติโยม เนี่ย เพราะว่าสังเกตเนาะ คนมาฟังธรรมอะ ละอ่อนมันจะมีอะเนาะ ถามปี้หนานเต๊อะ มันมีแต่คนเฒ่าทั้งหมดนะ ขอให้มีความสุข แล้วก็ศรัทธาญาติโยม จีวิตเฮาจะมีคุณค่าสร้างค่านิยมนะ หื้อแก่ต๋นนั้นก็มีสี่อย่าง มีสี่อย่างดังต่อไปนี้นะ ญาติโยม จีวิตตี้จะมีค่า ต้องสร้างค่านิยมหื้อกับแก่ตั๋วเอง มีสี่อย่างด้วยกั๋น คือมีนึ่ง มีจิตใจ๋โอบอ้อมอารีนะ เสียสละเอื้อเฟื้อเผื่อแผ่นะ อย่างแม่ชีไพเนี่ย เปิ้นเอาของมาเนี่ย เอามาหื้อศรัทธาเจ้า จะแจกเต้าใดก็เถิงปอ ตุ๊ลุงหื้อเปิ้นปู๋จาทำบุญ ปัจจัยบ่เอาสักอย่าง เอามาฮอมเนี่ย อันนี้ก็คือก๋านเสียสละ ต้องขอบคุณตางคุณโยมแม่ชี แล้วก็ปี้น้องศรัทธาตี้เปิ้นจะเอามาโฮงตานมาเปิดก็ดีนะ มาเปิดโฮงตานเนี่ย ตะวานี่ตางตุ๊ลุงแก้วประกาศมี 70 กว่าโฮงอะดู นะ แต่เปิ้นตั้งอกตั้งใจ๋มากั๋น ก็เพราะว่าเฮามีจิตใจ๋ตี้ว่าเผื่อแผ่อบอ้อมอารี แล้วก็ข้อตี้สอง วจีไพเราะนี่ ปิยวาจาอู้ม่วนจ๋าหวาน ไปผ่อป้อก๊าแม่ขายโยม ป้อก๊าแม่ขายนี่เปิ้นอู้ม่วนจ๋าหวานนะ เนาะ โอ้ สายเข้ามาเดี๋ยวก่อนเน่อ โอ้ เงียบไป อ่ะ ก็เดี๋ยวใผจะโทรเข้ามาเช็คคลื่นก็ได้นะโยมเนาะ แต่ก่อนตี้เดี๋ยวตุ๊ลุงก็จะได้มอบเวรประเคนไมค์ไปตางตุ๊ลุงแก้ว สลับสับเปลี่ยนกั๋นไปเนี่ยนะ ถ้าว่าใผจะโทรมาก็ลองเช็คคลื่น ตะกี้ก็ขอบคุณน้องเบลตี้เปิ้นโทรมานะ ว่าเสียงออกแล้วเนาะตุ๊ลุงนี่นะ น้องเบลนี่เป๋นนักข่าวโด แล้วขอบคุณตี้เปิ้นโทรมาตะกี้ก็มีป้อดุล ป้ออดุล นี่ก็เปิ้นอยู่ปู๊น ต๊องฝายดอยแดน มีแม่นางอวน ปี้ไอ้จอมยุทธสองแผ่นดิน อาจ๋ารย์นิพนธ์ คนบ้านเดียวกั๋น คนโคราช เอาละ ตู้บริจาคมาแล้ว ลูกเณรจ้วยกั๋น แล้วก็มีแต๋มหลายหลายท่านตี้เปิ้นโทรมาเนาะ ขอบคุณเน่อ เช็คคลื่นเช็คสายไปนะ แล้วก็ตะกี้อู้ไปเถิงเรื่องปิยวาจาอู้ม่วนจ๋าหวาน วจีไพเราะ แล้วก็สาม สงเคราะห์ชุมชน อัตถจริยา โยมนะ สงเคราะห์ชุมชน วัดเฮานี่ก็เป๋นศูนย์กลางนะ จะเป๋นของชุมชนนะ แต่ละวัดแต่ละวานี่ คนจะไปวัด เพราะว่าเป๋นจุดศูนย์กลางของก๋านทำบุญ ไปกั๋นอยู่ตี้หั้นหมดเนาะ จุดศูนย์กลางนี่จะต้องสงเคราะห์ชุมชน สุดท้ายวางตนให้เสมอนะ สมานัตตานะโยมเนาะ ขอหื้อมีความสม่ำเสมอ มีจิตใจ๋อบอ้อมอารี วจีไพเราะ สงเคราะห์ชุมชน วางตนเสมอต้นเสมอปลาย นี่ อันนี้ทุกคนได้อยู่อย่างเป๋นสุข ตี้อย่างตุ๊ลุงว่าเนี่ย สุขก็มีหลายแบบ สุขหลายแบบหลายจั๊น สุขของคนเฒ่าก็ฟังน้ำฟังธรรมไป ทุกคืนทุกวัน ถ้าเฮามีคลื่นนี่นะ คนเฒ่าบ่ได้ฟังก็โหยหาเน่อ ศรัทธาก้ำได้ยินเสียงออกจากวิทยุนี่นะ โอ้ ตุ๊เจ้าเปิ้นหลับลืมตื่นกาจะใดกาเนี่ย โทรมาหลายสาย ก็ต้องขอขอบคุณเน่อ ตี้เจ้าหน้าตี้ หรือว่าเจ้าของวิทยุเนี่ย เปิ้นออนไลน์เสียงไป วันนี้ภาคสนามนี่จะวันค่ำ ตี้อาจจะได้ทักทายปี้น้องศรัทธาต่างบ้านต่างจอง แล้วก็กระตุ้นในก๋านทำบุญ ประกาศย้อมจิตย้อมใจ๋หื้อปี้น้องศรัทธาญาติโยมตังหลายนะ วัตถุมงคลก็มีหลายแบบ ญาติโยมตังหลาย มีกำไลหยกก็มีนะศรัทธา ฮะ ตู้วัตถุมงคลเนี่ยอันนึ่งเน่อ เอามา มันแยกกั๋นตวยศรัทธาเนาะ ดู อันเนี้ยมันเป๋นอะหยัง อันนี้ แล้วของแม่ชี เดี๋ยวเปิ้นจะเอามาหื้อ โอ้ อันนี้แหวนใส่ก้อยเฮ้ย โอ้ ดู โอ้ แหวนหยกอะ ในแหวนหยกกั๊ดจีนเนาะ กั๊ด เออ ลูกฮู้เลยก่อ ฮะ กั๊ดแปลว่าหยัง เออ มีแหวนหยก มีกำไลหยก บ่ใจ้แปงนะโยม ต๋อนนี้นะเนาะ เออ เป๋นอย่างอี้หอ กั๊ดจีนนะ แล้วก็มีเลสใส่แขน มีแหวนใส่ก้อย มีสร้อยสังวาล มีพระเลี่ยมทอง ดู ถ้าฝนตกฟ้าฮ้องจะไปใส่นะโยมเน่อ ฟ้าแมบฟ้าฮ้องทำได้นะ เลือดดังจะออก วัตถุมงคล เดี๋ยวเอาตู้มานะลูกเณรนะ เอาตู้มา ฉะนั้นญาติโยมก็ก่ำลังทยอยกั๋นมาเน่อ ขันศีลขันสุมามีตังนี้เน่อ อาจจะใส่ขันศีลขันสุมา ใส่ขันแก้วตังสาม พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะติตัง นะ แล้วก็ต๋ามเบิดเจ้าของเจ้าภาพของโฮงตานนี่ ถ้าจะตานนี่ก็มาบอกตวยเน่อ จะได้จัดพระเจ้าหน้าตี้ไปปั๋นปอนเถิงตี้เลยนะ บ่ว่าจะเป๋นตุ๊ลุงทอนก็ดี ลูกเณรก็ดี จ้วยกั๋นปั๋นปอน มีตึงฮิมร้อยนะ มีตึงฮิมร้อย ฉะนั้นก็ญาติโยมตี้ทำบุญไปแล้วก็ดีเนาะ ตะเจ๊าก็มากั๋นหลายๆ ก็ต้องขออนุโมทนาเน่อ อัญเจิญยังเตปะไทยมเหสิขา เตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช เวสสุวรรณ ครุฑนาคน้ำ ปรมัยไอสวน ตลอดเถิงนางนาฏไทย ธรณีสลีกุตตะอามาตย์ ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจืดจ๋ำน้ำหยาดหมายตาน เจิญเจิญมาปัตตา มาโมทนามัยฮับเอาส่วนบุญกุศลตี้ป้อตี้แม่ตี้ปี้ตี้น้องตี้ญาติตี้โยม ได้ฮ่วมทำบุญต๋ามกุศลในวันนี้นะฮะ แล้วก็นำเอาข่าวสารบุญข่าวสารกุศลอันนี้ขึ้นไปสู่สรวงสวรรค์ ไปกราบเต๊ามัตตวาน ต๋นเป๋นใหญ่อยู่ในสรวงสวรรค์แห่งห้อง ขอหื้อพญาอินตาต้านไท้จงได้จดเอาลายหมายเอาจื้อของญาติของโยมสาธุชนตังหลาย ขึ้นไปไว้ในสุวรรณปัปปะตะหลาบเงินหลาบคำ สนามจ๋ำจื้อไว้ ตกน้ำจะได้ไหล ไฟลามจะได้ไหม้เน่อ มีรายจื้อเพิ่มเติมนะฮะ ญาติโยมตังหลายตี้เปิ้นฝากฮอมมาก็ดี มีแม่ทองสาย หลวงคำอ้าย อันนี้เปิ้นอยู่ดอยแก้วจอมตองปู้นเน่อ และร่วมทำบุญมาแถม 100 บาท ยินดีเน่อแม่ทองสายเน่อ หลวงคำอ้ายจากดอยแก้วจอมตอง แม่น้อยจุ่มแก้ว สุวรรณวิหารนะ ตำบลนครเจดีย์ อำเภอป่าซาง ร่วมทำบุญยอดฉัตรแถม 100 บาทเน่อ ขอบคุณแม่น้อย แม่น้อยจุ่มแก้ว ฟังอยู่ก้าเนาะ ขอบคุณตังแม่บุญวงศ์ดี นายหาร นางลำไย ยะยะวงศ์แก้วเนี่ย เปิ้นมาจากวัดพระเจ้าเลื่อม ตำบลหนองตอง ร่วมทำบุญมาจ๋ำนวนแถม 100 บาทพร้อมครอบครัว แม่บุญพิน อ่ำคด หรือว่าโรงพยาบาลลานนา ฝากฮอมมาจ๋ำนวน 150 บาทเน่อ คุณกรกมล เขยกลาง จากดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย ร่วมทำบุญมาแถมจ๋ำนวน 100 บาท นี่ก็ขออนุโมทนาสาธุการครับ ใส่ทานน้ำจิตน้ำใจ๋ญาติโยมตี้ได้ฮ่วมทำบุญ คุณโยมแม่ชีไพรนะฮะ ร่วมทำบุญมาเต๊ะสามนี่ 30,000 กะ จะได้ นะ 3,000 อ๋อ 300 บาท ขอบคุณเน่อ อันนี้ทุกงานน่ะ โยมแม่ชีไพรนี่นะ เปิ้นจะมาทุกงาน แล้วก็วันตี้ 11 นี่ก็จะไปร่วมบุญตี้งานสวดอิติปิโส 108 จบ แล้วก็ยกจ้อฟ้ายอดฉัตรตวย ศาลาก๋านประเรียนตี้วัดปากตางเจริญเนาะ ต้องขอขอบคุณนะฮะ เดี๋ยวจะได้อ่านรายจื้อรายนาม ขอขอบคุณเน่อ แล้วก็ไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระอธิการ ต้านอาจ๋ารย์จตุรงค์ ปาศรัทธาเปิ้นมา ปี้น้องตากแม่ทังปู้นนะ แม่ทังนี่อำเภอฮอดนะ หล่ายวังลุงปู้นนะเนาะ ก้าตี้อำเภอฮอดมาตี้ดอยหล่อนี่ ปุโต นั่งรถปอเจ็บแอวนะโยมนะ บ่ใจ้ของไก๋ ไก๋เหลือตุ๊ลุงเขาก็เนี่ย นะ ต้านอาจ๋ารย์จตุรงค์มาเถิงปอค่ำปอมืดอะ สาธุ สาธุ โอ้ ละเอาต๋ามนี้เลยนี่ ย้ายๆ เนี่ย เดี๋ยว เอาขึ้นมา ลูกเณรตะวานี่ก็แฮปปี้เบิร์ธเดย์ เปิ้นเป๋นนั้น นี่ก่ะ เปิ้นวันเกิดเปิ้นนะ ลูกเณรนะ ขอหื้อลูกเณรอยู่เมินๆ เน่อ อยู่จะเป๋นครูบาหมดน่ะนะ แม่ชีจินพานี อู่ทอง ร้านทวีรุ่งกลการนะ หรือว่าแม่ชีไพร ร่วมปัจจัยมาแถม 300 บาท สาธุ สาธุ อนุโมทนา เออ เอาเพลงกั๋นเนาะ ตู้เพลงกั๋นเนาะ นั่นตู้อันวัตถุมงคล ขอบคุณแม่ชีด้วยเน่อ หมาน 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 ประเดิมแรกไปแล้วเนาะ เออ เอาติดตวย เอาแม็กเอาติด เอากาวเขาติดตวย เอา เรียนเจิญนะโยมเนาะ ตี้มาแล้วจะใส่ขันศีลขันสุมมา ใส่ขันแก้วตังสาม ก็มาตังเพเลยเนาะ แจ้งดีขวายงามแล้วดู อี่แม่มาก็ได้งานเลยนะ เจ็ดเก้าอี้มานั่ง ตะกี้อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็เอาน้ำมาพะมาผาย มาเผาแล้วเนาะ วันนี้ตระกูลกิ่วแก้ว โดยก๋านนำของคุณแม่จันทร์ฟองกิ่วแก้ว คุณเชิดพงษ์ คุณนงลักษณ์กิ่วแก้ว ตระกูลกิ่วแก้วเปิ้นจะมา เจ้าภาพใหญ่เนาะ เจ้าภาพใหญ่จะมากั๋นหลวงกั๋นหลาย ปี้น้องตังดงหลวงตวย ป้อหลวงบัตรเขาตะกี้ก็โทรมาลู ป้อหลวงบัตรไววางนะ พร้อมกับปี้น้องตังดงหลวง สายตังคุณแม่จันทร์ฟองกิ่วแก้วเขานี่ เปิ้นก็จะมา ได้มาร่วมทำบุญกั๋น ก็ยังจะมีวันตี้ 29 ตวยเนาะ 29 นี้ก็ตังคณะตระกูลกิ่วแก้ว เปิ้นก็จะไปยกยอดฉัตรตี้วัดม่อนห้วยแก้วตวยนะ เออ อันนี้ตังใดยามลังจะแม่ แม่ อ้าว นมัสก๋านเจ้า นมัสก๋านเจ้า ยายพรกา เจ้า ยายพร ฮะ อยู่ภาคสนามปู้นอยู่กา เออ อยู่ภาคสนาม อยู่ก๋างเนี่ยกา ก๋างโขงแก้ว วัดดอนจั่นเนี่ยกา เออ ยายพรตื่นแต่เจ๊าแล้วกา บ่ได้ ฮะ บ่ได้นี่ ง่อมกั๋นเลย ก็วันพูกก็ปิ๊กตวยต้านพระครู คืนนี้ก็นอนแต๋มคืน เจ้าก็ฟังต้านพระครูนั่นแหละ เออ นั่นกา ฟังเปิ้นนั่นกา ก็นอนตวยกั๋นห้าห้องเดียวกั๋น ยายพรก็ตื่นเจ๊าเหมือนกั๋นเนาะ วันนี้ไปไหนก็ฟังก๋านถ่ายทอดวันค่ำเน่อ ฟัง 3 โมงเจ๊าอะลูก เจ๊าเปิ้นดีเนี่ย เออ วันนี้อาจ๋ารย์นิพนธ์เปิ้นก็จะมาปรากฏ ตุ๊ลุงก็ยังบ่ฮู้จักกั๋น ปะกั๋นกองกีดนี่บ่ฮู้จักกั๋นเน่อ ยังบ่หันหน้ากั๋นสักกำเตื้อนะ กับอาจ๋ารย์นิพนธ์เนี่ย เจ้าเปิ้นก็ว่าเนาะ หลวงพ่อมานิตนี่ผ่อกั๋นนี่ปอก้าย หลวงพ่อมานิต เออ วันนี้จะมาปะกั๋นเนี่ย บางคนนี่ก็ใค่หัน ใค่หันอาจ๋ารย์นิพนธ์คนโคราช เดี๋ยวนี้ เดี๋ยวนี้เจ้าก็ฟังลุงหลานต๋อมนั่นน่ะ เออ น่ะ ฟังลุงหลานต๋อมตวยอะ ฟังพระครูตวยอะ ตุ๊ลุงตวยอะ ไอ้ตี้อยู่สองเทื่ออะ ก็ปี้หนานคำมูลเขานี่กา ทีมงานถ่ายทอดสด ลูกเณรตะวันเขา ปี้น้อยสมบูรณ์เขา ตุ๊ปี้หนุ่มเขาเนี่ย แต๋มบึดก็เปิ้นจะแจกหมวกตวยนะ โยมพิสมัย โยมพิสมัยเปิ้นจะเอาหมวกมาแจก หมวกอุ่น ใช่ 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 เอามาลองมาชุบสักกำหน่อยอะ ยินดียาย ฮะ บอกเพื่อน ยาย เออ บอกเพื่อนโยมนั่น เอาฝากมาเช่นนี้มาหื้อยายพรจะได้ยังไง เออ ขอบคุณยายพรเน่อ ผ่อเฟซมันตลอดเน่อ เนาะ เจริญปอน อันนี้ยายพรเน่อ ต้านผู้ฟังอยู่ตางบ้านสามารถฟังและก็ชมตางเฟซรายก๋านของคลื่นสีขาวได้เน่อ ของคลื่นเพื่อการศึกษา คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 หรือว่าเข้ายูทูบพิมพ์กำว่า วัดฝายหิน 2 ได้ตลอดวันเนี่ย แต่ว่านี่โยมกัญญาจานะเนาะ ทุ่งเสี้ยว โยมก็ลองฟังว่าเน่อ พิมพ์เข้าไปว่า วัดฝายหิน 2 นะ จะได้ชมทั้งภาพทั้งเสียงวันค่ำเลย อันนี้ปี้หนานคำมูลทีมงาน หัวหน้าทีมงานเปิ้นบอกนะ พิมพ์เข้าไปในยูทูบ พิมพ์กำว่า วัดฝายหิน 2 นะ จะได้หันทั้งภาพทั้งเสียงตลอดวันเนาะ พิมพ์เข้าไปเน่อยายพรเน่อ พิมพ์เข้าไปเลย เออ อันนี้ก็เป๋นความตี้ว่าวิวัฒนาการความเจริญของเทคโนโลยีนะ ตี้เปิ้น เฮาอยู่ตี้ไหนก็ตึงได้หันกั๋นเนาะ ศรัทธาญาติโยมก็จะบ่ได้ลืมเน่อ วันตี้ 29 แถมวัดนึ่งนะฮะ ตี้เปิ้นจะมีก๋านยกยอดฉัตร 29 ธันวาปู้นเน่อ ตี้วัดม่อนห้วยแก้ว แล้วก็จากนี้ไปตุ๊ลุงก็จะเข้าป่าเห้ว ไปเข้ากรรม ปิ๊กไปไหว้วัดก่อนก่ะ ตี้วัด ตี้อันปู้นนา คณะสงฆ์ตำบลดอยหล่อ เขต 1 เขต 2 เปิ้นจะมีก๋านจัดเข้าโสตสาธุดงควัตรนะ เข้ากรรมป่าเห้ว เริ่มตั้งแต่ในวันตี้ 1 เถิงวันตี้ 6 เน่อ ธันวานี่นะ อ่ะ เจริญปอนโยม ไหว้สาเจ้าตุ๊ลุง อยู่ตังใด แม่จันทร์ฟองเจ้า เออ แม่ฟองแหละ แม่ฟอง เจ้า บ่ได้ไปหอ ละอ่อนเนี่ยเข้าบ่ได้อะตี้ เออ แม่ฟอง ปงดอน ไปปู้นน่ะ อนุโมทนาเต๊อะตุ๊ลุงเน่อ เออ ไปไหนก็ฟังอยู่หั้นน่ะเน่อ เจ้า วันนี้วันค่ ำ ไปใส่เลยเว้นน่ะ ฟังแต่เจ๊าแล้วก้าแม่ฟอง เจ้า มันก็บ่ใจ้ปอไก๋แล้วก็มันละอ่อนได้อยู่เนาะ ฟังไปวันค่ำเน่อ วันนี้แผวเมื่อคืนปู้นน่ะ นะ อ๋อ ฟังแต่เมื่อคืนนี่ก่ะ เออ ก็เดี๋ยวคลื่นมหาชนก็จะมากั๋นแล้ว แต่กี้มากั๋นนี่นะ สองกั๋นนะ บ่รถแม่กาไอ้ก้าน่ะ ยินดีเน่อแม่ฟอง วันนี้ทั้งวันนี้ก็เปิดโอกาสหื้อศรัทธาญาติโยมเฮาได้ทำบุญ ทำบุญกั๋นง่ายๆ โยมเนาะ มีสตางค์ 20 บาทก็ทำบุญได้เน่อ ทำบุญ 20 บาทก็ทำได้อยู่ เพราะว่าเฮาปู๋จาชุดละ 20 บาทนะ ชุดละ 20 บาท เป๋นอันเรียกอะ ผ้าแพรไปผูกยอดฉัตร แล้วก็ปิดทองนะ ปิดทองยอดฉัตรตวย เออ ตะกี้ตะวาเนาะ ปี้หนานเพชร ป้อแก่วัดเฮานี่ เปิ้นว่าจะป่อยว่าวโฮมควันนะ แก่นละปันนึกอะดู เออ ปี้หนานเพชรว่าฮับไว้แล้วนะ ห้าแก่นนะตุ๊ลุง เออดู ห้าแก่นก็ 5,000 มีลูกเล่น มีเครื่องบินล่อนบ่ได้ดู บึดกั๋นเน่อ บึดจะได้ ต๋อนตี้เปิ้นแห่เนาะ ในระยะตี้เปิ้นแห่นะก็โยม ก็เมินเหมือนกั๋นเน่อ ตั้งแต่เปิ้นแห่นะ เออ เดี๋ยวก่อนเน่อ ตุ๊ลุง ใส่เข้า เดี๋ยวนิมนต์อาจ๋ารย์ก่อนนะครับ ตุ๊ลุงแก้วนิมนต์ก่อนนะครับ ก็ขอกราบนมัสการครูบาอาจ๋ารย์เจ้า อันมีท่านพระครูอภิวัฒน์วัฒนวิกรม ตลอดเถิงท่านพระครูปลัด เจ้าอาวาสวัดดอนจั่นของเฮาตี้นี่ ก็ขอความเจริญผาสุขสวัสดี จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนทั่วไป ตี้ก่ำลังฮับฟังสถานีวิทยุฝายหินอยู่ในขณะนี้ ก็ขณะนี้ก็เวลา 6 โมง 27 นาที สถานีวิทยุก็ยังปฏิบัติการอยู่ ณ ภาคสนามของวัดดอนจั่น เนื่องในงานพิธีกรรมยกฉัตรพระธาตุเจ้าเจดีย์ชเวดากอง จำลอง ณ ตี้วัดดอนจั่นตี้นี่ วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮายนะ วันนี้ก็เป๋นวันสำคัญแถมวันนึ่ง เป๋นวันประวัติศาสตร์นะ ของคณะศรัทธาป้อแม่ปี้น้อง บ้านดอนจันทน์ หรือว่าบ้านป่าจันทน์ของเฮาตี้นี่ เพราะสิ่งสำคัญและสิ่งศักดิ์สิทธิ์ได้เกิดขึ้นแล้ว ณ ตี้วัดดอนจันทน์ของเฮา หรือเป๋นตี้สักการะปู๋จาแก่จาวอำเภอเวียงป่าเป้าของเฮาทุกๆ ท่าน ทุกๆ คนตี้นับถือบวรพุทธศาสนานะ อันนี้ก็มีประกาศมา ขออภัยเน้อ ท่านผู้ฟังตังบ้านนะ สามารถรับฟังชมตังเพจรายก๋านจากคลื่นเปื้อก๋านศึกษานะ พระพุทธศาสนาและวัฒนธรรม 104.5 นะ จุด 50 นะ หรือเข้ายูทูบ พิมพ์กำว่าวัดฝายหิน 2 ตลอดวัน ท่านอยากจะชม อยากจะผ่อรายก๋านสดๆ ท่านก็พิมพ์ไปต๋ามนี้เน้อ วัดฝายหิน 2 นะ เข้าในยูทูบเลยเน้อ เข้าในยูทูบ พิมพ์กำว่าวัดฝายหิน 2 ท่านก็จะได้ชมและได้ฟัง ฟังตึงเสียง หันตึงภาพเนาะ สมัยบ่าเดี่ยวนี้ยุคโลกาภิวัตน์นะ มันสามารถอยู่ตี้ไหนก็หันกั๋นได้หมดเนาะ โดยเครื่องแต๊บแป๊บน้อยเดียวตวยเอี้ยนี่นะ เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนทุกหมู่ทุกเหล่า ทุกจังหวัดทุกอำเภอนะ ท่านตี้จะมาในงานวันนี้ก็ ตังคณะศรัทธาวัดดอนจันทน์ ก็ขอยินดีต้อนรับท่านเข้าสู่ลานบุญในโอกาสวันนี้เนาะ วันนี้ก็สำหรับคณะกรรมการของเฮา ตังตี้มีหน้าตี้ปฏิบัติหน้าตี้ ก็ขอเจิญเนาะ มากิ๋นข้าวน้ำจ้ำข้าวงายกั๋นเพ่ ลุกมาแล้วก็อาบน้ำแต่งตั๋ว หวีหัวทาแป้ง รีบเข้ามาตี้นั่งตังในวัดในวา เพราะว่าเฮาจะมีหลายอย่างตี้จะต้องเคลียร์กั๋นพื้นตี้เนาะ มันอย่างว่าเนาะ ตะคืนมันก็ถือได้ว่าเป๋นงานน้อย คือเป๋นงานน้อย เป๋นงานแบบว่าเปิดงานอี้เต๊อะเนาะ เป๋นลองไฟ คนก็นักก็หลายนะ ตะคืนนี้ โอ้ เต๋มกั๋นบึดบึดบึดเหมือนกั๋น มีตึงจ้างฟ้อน มีตึงคณะกรรมการแต่ละแผนก แต่ละกลุ่มนะ ตี้ได้ปรึกษาหารือตกลงกั๋นไว้ ใผมีหน้าตี้อะหยังนะ โอ้ มาแล้วเนาะ ก็เถิงเวลาตี้เฮาจะได้ปฏิบัติหน้าตี้กั๋นแล้วเนาะ ก็ขอเจิญเนาะ คณะศรัทธาญาติโยมตังหลาย ใผตี้จะมาเลี้ยงอาหาร ใผตี้จะมาเลี้ยงอาหารพระสงฆ์องค์ข้าเจ้าเมื่อเจ๊านี้ก็เตรียมได้แล้วเนาะ พระสงฆ์องค์ข้าเจ้าตี้อยู่ในนี่ก็มีหลายรูปหลายองค์ เปิ้นมาจากต่างจังหวัดก็มีนะ เพราะฉะนั้นก็เตรียมไว้นะ ก็สำหรับคณะศรัทธาป้อแม่ปี้น้องบ้านเฮา วันนี้ก็มีก๋านใส่ขันแก้วตังสาม ขันศีล ขันสุมาครัวตาน มีหมดเนาะ วันนี้นะ ครบทุกอย่างเนาะ ถ้าท่านมาเถิงแล้วก็มาตี้ก๋องอำนวยก๋าน จะหันขันแก้วตังสามตั้งอยู่ตี้หั้นนะ ก็ท่านก็เตรียมข้าวตอกดอกไม้อะหยังมากั๋น ผู้เฒ่าผู้แก่บ้านเฮาเนาะ มาเป๋นก๋ำลังจิตก๋ำลังใจ๋ หื้อกับละเอกละอ่อน เขาได้ทำก๋านทำงานกั๋น เฮาเยียะบ่ได้ เฮาก็นั่งผ่อเนาะ เขาก็จะดีอกดีใจ๋ว่า เออ ป้ออุ๊ยก็มา แม่อุ๊ยก็มา เฮาก็จะได้สบายอกสบายใจ๋กั๋น แล้วก็มาหื้อก๋ำลังจิตก๋ำลังใจ๋แก่พวกเขานะ เพราะฉะนั้นบรรดาป้อแม่ปี้น้องคณะศรัทธา วันนี้ก็คณะกรรมก๋าน โดยเฉพาะตี้จะยุ่งหน่อยก็คือกรรมก๋านตี้จัดสถานตี้ ในด้านก๋านโฮงทานนะ หรือว่าโฮงบุญเนาะ ฮอมบุญกั๋น ฮอมกิ๋นฮอมตานนะ อันนี้เปิ้นเรียกว่าฮอมกิ๋นฮอมตานแต๊โลก เปิ้นฮอมกิ๋นแล้วก็ฮอมตานตวยนะ เพราะฉะนั้นบรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนบ้านเฮา ก็จ้วยพยายามไปผ่อกั๋น จะไปมึ้งจะไปกองกั๋นเน่อ บ่ใจ้ว่า งานนี้งานแก่วัด งานนี้งานกรรมก๋านวัดนะ โอ้ ขอบคุณแม่เพ็ญเนาะ ได้เอาข้าวหลามมาหื้อ โอ้ ขอบคุณจะนัก อนุโมทนาสาธุ ก็สำหรับบรรดาคณะศรัทธา ป้อแม่ปี้น้องบ้านเฮานะ ก็จะไปละไปลืมกั๋นเน่อ ใผมีหน้าตี้อะหยัง ก็อย่างตี้บอกไปตะคืนแล้วเนาะ ใผมีหน้าตี้อะหยังก็หื้อจื่อจ๋ำเอาไว้ ว่าเฮามีหน้าตี้นั้น มีหน้าตี้นี้ ภาคเจ๊านี่ก็จะเป๋นก๋านบริก๋าน บริหารเกี่ยวกับงานในวัดในวาตี้นี่ คือเกี่ยวกับก๋านบริก๋านต่างๆ ต้อนฮับขับสู้แขกบ้านแขกเมืองตี้เปิ้นจะมานะ หลังจากต๋อนบ่ายไปแล้ว เฮาก็จะมีก๋านแห่ขบวนกั๋นนะ ใผตี้มีหน้าตี้ในก๋านแห่ขบวน ก็ปฏิบัติหน้าตี้ของต้านโดยความสบายใจ๋ ด้วยความเต๋มอกเต๋มใจ๋นะ จะไปฝืนนะ ถ้าเฮาฝืนแล้วนะ งานมันก็บ่อาจตี้จะสำเร็จลุล่วงไปได้ด้วยดีเนาะ เฮาบ่ต้องฝืน ทำหื้อมันเต๋มอกเต๋มใจ๋ไปเลยนะ ไหนๆ เฮาก็ได้สิ่งตี้เฮาต้องก๋านแล้วเนาะ เพราะฉะนั้นบรรดาป้อแม่ปี้น้องคณะศรัทธา ใผตี้เอาโฮงทานมา ก็จะเอาศีลเอาปอน ก็มานิมนต์ตุ๊เจ้าได้เนาะ พระสงฆ์องค์ข้าเจ้าขวายขวายบึดจะหื้อพระคุณเจ้าเปิ้นไปนั่ง หื้อเมตต๋าหื้อกับต้านอยู่ ณ ตี้นั้นนะ ใผตี้จะตานโฮงตานก็นิมนต์เปิ้นได้เนาะ แหมบึดก็ถ้ามันขวายขวายมันสักหน้อยก่อน จะหื้อต้านพระคุณเจ้าเปิ้นไป เจ้าหน้าตี้วันนี้ปฏิบัติหน้าตี้หื้อเต๋มตี้เนาะ ผ่อรถผ่อลา ผ่อตังรถตังลา เฮาจะจอดตี้ไหน เฮาจะเยียะอย่างใด หื้อความสะดวกสบายแก่แขกผู้มีเกียรติตี้เปิ้นมีรถมีลาเข้ามา บ่ใจ้ไปป่อยเปิ้นต๋ามใจ๋ต๋ามจิตของเปิ้น มันก็จะทำหื้องานของเฮามันขลุกขลักเนาะ เวลารถตี้เข้ามาเปิ้นหาตี้จอดบ่ได้ แทนตี้เปิ้นจะได้มาทำบุญ หาตี้จอดรถบ่ได้ เปิ้นก็ปิ๊กไปเหียนั่น เพราะฉะนั้นก็ขอฝากกับเจ้าหน้าตี้ อปพล หรือว่า ชลบ นะ ตี้รักษาความสงบ รักษาระเบียบแบบแผนของในหมู่บ้านและในงานนี้นะ ซึ่งก็ขอความอนุเคราะห์จากต้าน จ้วยกั๋นผ่อจ้วยกั๋นกอย รถเฮาก็คงจะได้ตกลงกั๋นแล้ว ว่าเฮาจะเอารถไปจอดกั๋นตี้ไหน เพราะวันนี้แน่นอนรถมันต้องนักเนาะ ก็ผ่อตังเหนือวัดเหนือวา ตังตลาดกาดแลง หรือว่าตังวันตกวัด ตลอดเถิงบ้านใผบ้านใก้เรือนเคียง วัดวาอารามตี้นี่ ก็ขออนุเคราะห์จากต้าน จ้วยเปิดประตู๋บ้าน หื้อเปิ้นได้เอารถเอาลาเข้าไปจอด บางทีในวัดในวา อาจจะเป๋นห้องน้ำห้องท่าเนาะ มันบ่เพียงพอนะ เพราะคนอาจจะนัก ก็ขอเปิดห้องน้ำห้องท่าหื้อเปิ้นได้บริการเหียสักวันนึ่งเนาะ ถือเป๋นก๋านทำบุญไปในตั๋วนะ ญาติโยม อย่างตุ๊ลุงยองเปิ้นบอกตะกี้ ก็ความสุขของคนเฮานั่นแหละ มันจะมีอยู่สี่อย่างนะ เพราะฉะนั้นอย่างสำคัญตี้สุดคือเมตตาจิตนั่น คนเฮาถ้ามีเมตตาจิตแล้ว เฮาบ่ต้องจิ บ่ต้องถี่อะหยังอะเนาะ ใผมีอะหยังก็จ้วยกั๋นบริการไป เพราะว่าอย่างเฮา บ้านเฮามีส้วมมีหยังก็เปิดไว้ บางทีเปิ้นลงรถมา เปิ้นบ่ตันมาตางเพ ก็ขอเข้าห้องน้ำตี้บ้าน ก็เปิดไว้หื้อเปิ้นเนาะ ก็เปิดประตู๋บ้านไว้ เฮาจะไปปิดประตู๋บ้าน ถ้าเฮาปิดประตู๋บ้านแล้ว โอ้ โจคลาภวาสนานี่มันจะบ่เข้านะ เนาะ เพราะงานนี้เป๋นงานมงคล เป๋นงานมหามงคลอันยิ่งใหญ่นะ ถ้าเฮามาปิดประตู๋บ้านเหีย โอ้ แตนตี้จะได้โจคได้ลาภ กลับผ่านไปเหีย เข้าบ่ได้สักกำอี้นะ เพราะฉะนั้นก็เปิดประตู๋บ้านเอาไว้นะ หื้อบริการรถราของเปิ้นตี้เปิ้นขอจอด บางทีสถานตี้ของเฮาอาจจะบ่เพียงพอนะ ก็เพราะฉะนั้นก็ขอความอนุเคราะห์จากญาติโยมป้อแม่ปี้น้อง คณะศรัทธาบ้านป่าจั่นของเฮา บ้านใก้เรือนเคียงวัดของเฮาตี้นี่เนาะ ก็ขอความอนุเคราะห์เน่อ ขณะนี้ก็เวลา 6 โมง 40 นาทีนะ ก็ต๋อนนี้โรงทานก็เริ่มจะเข้ามากั๋นแล้วเนาะ บางทีเปิ้นก็จะมาตั้งอะหยังไว้ก่อน มันจะมีก๋วยเตี๋ยวอะ สะปะสะเปดนะ ของตี้เปิ้นได้ทำเอาสดๆ นะ กิ๋นกั๋นฮ้อนๆ เนาะ อย่างก๋วยเตี๋ยว ก็ขอประกาศไปเถิงยังโรงทาน เอา อายุ วัณโณ สุขัง พลัง อันนี้ของแม่ชี เปิ้นได้ถวายมาเป๋นสร้อยเนาะ เป๋นประคำ รูปของครูบาเจ้าบุญจุ่มนะ โอ้ ก็ขออนุโมทนากับแม่ชีนะ หื้ออยู่เย็นเป๋นสุข มาทุกงานแม่ชีเฮาเนาะ มีก๋านมีงานก็เอาของมาแจก จะแจกบ่ดายก็ โอ้ มันบ่ปอ คนมันนัก ก็เลยต้องเอามาหื้อเปิ้นปู๋จา เงินทองจตุปัจจัยก็บ่เอาไปตี้ไหนอะนะ ก็เอามาฮอมงานตี้นี่เหีย ก็เสียสละเวลาก้ารถก้าราก้าสะปะสะเปดเนาะ เปิ้นก็เสียสละมา มาจ้วยก๋านจ้วยงานทุกงานนะ โดยเฉพาะตังเจียงใหม่ ตังดอยหล่อนี่จะหันแม่ชีทุกงานเนาะ ไปจ้วยก๋านจ้วยงาน ก็ขออนุโมทนาสาธุ คนเฮานี่บ่ว่าจะอยู่สถานะใด ก๋านทำบุญทำกุศลมันสามารถทำได้ทุกสถานตี้นะ บ่ใจ้ว่าจะมาทำตี้วัดตี้เดียวนะ ทำบุญนี่มันทำได้ทุกสถานตี้นะ ทำจะ เฮามีข้าวมีของ มีเงินมีทอง เหลือกิ๋นเหลือใจ๊ เฮาก็ต้องมองผ่อ เปิ้นว่านอนคว่ำ นอนหงายหื้อผ่อฟ้า นอนคว่ำหื้อผ่อดินนะ เพราะฉะนั้นคนเฮาก็ในเมื่อมีเงินมีทองแล้ว เฮาก็ต้องหันมาผ่อคนตังหลังเฮาผ่อว่า เฮายังมีคนตุ๊กข์คนยากอยู่นัก เฮาปอตี้จะอนุเคราะห์ ปอตี้จะส่งเสริมเขา ปอตี้จะตานหื้อเขาได้ เฮาก็สามารถตานได้นะ ก็ได้ผละอานิสงส์มากมายมหาศาลเหมือนกั๋น จ้วยคนตกตุ๊กข์ได้ยากนะ เพราะฉะนั้นก็บรรดาคณะศรัทธาญาติโยม ต๋อนนี้ก็คงจะฟังวิทยุอยู่ตี้ในรถเนาะ ฟังกั๋นมา ก็คงจะก่ำลังเดินทางกั๋นมา อย่างตุ๊ลุงยองเปิ้นว่าตะกี้ ตังเจียงใหม่ลำปูนก็ โอ้ ทยอยกั๋นมาแล้ว บางทีเปิ้นอยู่ไก๋ ตื่นตี๋ 4 ตี๋ 5 เปิ้นก็มากั๋นแล้วเนาะ เพราะฉะนั้นตังแม่บ้านบ้านเฮาก็เตรียมอาหารก๋านกิ๋นไว้เน่อ เตรียมสำรองเอาไว้ก่อนเนาะ บางทีโรงทาน โรงทานของเฮานี่เฮาจะเปิดปู๊นน่ะนะ ก็ประมาณ 11 โมงเกิ่ง หลังจากท่านพระคุณเจ้าได้ฉันเพลกั๋นเป๋นตี้เรียบร้อย โรงทานเป๋นอาหารก๋านกิ๋น ก็เฮาก็จะเปิดหื้อบริก๋านนะ โรงทานอาหาร ไอ้อาหารหวานน่ะ ต๋อนเช้าอะ ขนมนมเนย ขนมนมเนยอะหยังต่างๆ นี่เฮาเปิดเจ๊าได้เนาะ ตั้งแต่ 8 โมงไปเลย น้ำท่าอะหยังเฮาก็เปิดไปเลยนะ เพราะสิ่งเหล่านี้มันเป๋นปัจจัยตี้สำคัญเนาะ น้ำก็ดี น้ำส้ม น้ำหวาน ไอศกรีม อะหยังต่างๆ เนี่ย เฮาสามารถเปิดต๋อนเจ๊านี้ได้ เป๋นอาหารว่างออเดิร์ฟนะ เพราะฉะนั้นก็เปิดเจ๊าๆ ไปเลย แต่ว่าอาหารก๋านกิ๋น อาหารหนักนี่ก็ไว้ต๋อนตี้เลี้ยงเพลเลี้ยงหยังแล้วนะ เฮาก็เปิดเนาะ ถ้าหากว่าเปิดพร้อมกั๋นนี่ วันนี้วันค่ำนี่ ถึงแม้จะมี 100 โฮง 200 โฮง มันก็ตึงบ่เพียงพอนะ อันนี้ก็มีประกาศมาเนาะ จากตุ๊ลุงยอง แม่จันติ๊บ แสงทอง จ่างซอนะ บ้านต้าวังตาล อำเภอสารภี ร่วมบริจาคมาแถม 100 บาท อันนี้แม่จันติ๊บ จ่างซอเนาะ อำเภอสารภี ตั๋วเปิ้นบ่ได้มา ก็เลยฝากตุ๊ลุงยองมาเนาะ อันนี้ก็ขออนุโมทนาสาธุกับอี่แม่จันติ๊บ แสงทองตวยเน่อ ถัดนั้นมาก็มีหมายมีแม่ไข่แก้ว วงศ์คำ บ้านบวก ก.5 นะ ตำบลหนองเจดีย์ อำเภอป่าซาง จังหวัดลำปูน ร่วมบริจาคมาแถม 100 บาท ก็ขออนุโมทนาสาธุกับอี่แม่ตวยเน่อ เพราะว่าอี่แม่มาบ่ได้นะ ก็ขอส่งจิตส่งใจ๋มาก็แล้วกั๋นเน่อแม่เน่อ ถึงเวลาประมาณบ่าย 3 บ่าย 2 บ่าย 3 รอฟังตังสัญญาณตังแพร่ว่าเปิ้นจะยกฉัตรกั๋นเมื่อใดอี้นะ ก็ยกมือสาธุเอาเน่อแม่เน่อ เฮาก็ได้พละกุศลผลบุญเหมือนกั๋นนะเนาะ บ่ว่าจะอยู่ตี้ไหน แห่งหนตำบลใดนะ ถ้าเฮามีความตั้งใจ๋ ทุกสิ่งทุกอย่างมันบ่เหลือความสามารถของพลังจิตของเฮาไปได้เนาะ เพราะฉะนั้นก็ขอฝากกับญาติโยมต่างบ้านต่างจองตี้กึ๊ดว่าจะมานะ ก็ขอหื้อตั้งจิตตั้งใจ๋โดยแท้จริงนะ บ่ใจ้มาเอาม่วนเนาะ เอาม่วนนี่มัน โอ้ ไปไหนก็ได้อะนะ อยู่ไหนก็ตึงม่วนเนาะ ถ้าเฮามีจิตใจ๋ปกติสุข คนเฮานี่นะ เฮาจะหันสังเกตได้ คนตี้เปิ้นจ๋ำศีลกิ๋นตาน คนมีบุญเนี่ยนะ หน้าเปิ้นจะบ่ดำนะ เนื้อตั๋วเปิ้นจะเปล่งใสนะ เพราะคนเฮาถ้าได้ทำบุญแล้วนะ จิตใจ๋ของเฮาก็จะสบายนะ ความสบายก๋ายนี่มันเกิดขึ้นจากจิตใจ๋ลูก ถ้าจิตใจ๋เฮาปกติสุข สุขภาพร่างก๋ายเฮาก็ดี พยาธิพยำอะหยังต่างๆ บ่สามารถตี้จะมาก้ำก๋ายได้ เพราะจิตใจ๋เฮามันแข็งแกร่ง จิต จิตใจ๋เฮามันดี จิตใจ๋เฮามันสดชื่นตลอดนะ ถ้าจิตใจ๋เฮาสดชื่นตลอด มันจะแสดงออกมาตางสีหน้านะ เฮาผ่อเต๊อะ คนตี้เปิ้นทำบุญสุนตานเนี่ย สีหน้าเปิ้นจะจุ่มจื้น ยิ้มแย้มแจ่มใส ถ้าคนใดมีจิตใจ๋เมตต๋านะ ก็จะเป๋นคนตี้ไปตางใดก็มีแต่คนฮู้จักมักจี่ มีแต่คนทักคนทายนะ ถึงแม้นบ่ฮู้จักมักจี่กั๋นโดยส่วนตั๋ว พอหันหน้ากั๋นปุ๊บนี่ คนเฮาถ้ามันศีลเต้ากั๋นนี่นะ ถ้ามันศีลอยู่ในระดับเดียวกั๋นเนี่ย ไปตี้ไหนมันตึงบ่มีกำว่าเกลียดจังกั๋น มีแต่ความฮักตี้จะหยิบยื่นหื้อแก่กั๋นและกั๋น เพราะฉะนั้นก็เฮาต้องทำบุญสุนตาน อย่างวันนี้นะ คนเฮานี้นะ อย่างวันนี้เฮาจะได้มาร่วมกั๋นเนาะ หลอมจิตหลอมใจ๋หื้อเข้าสู่ยังพระธาตุเจ้าเจดีย์ชเวดากองจำลองของเฮา คนมาทุกสารทิศทุกตี้ทุกแห่ง เฮาจะมาหล่อหลอมจิตใจ๋หื้อเป๋นอันนึ่งอันเดียวกั๋น ณ ตี้นี่ ก็ถือได้ว่าเป๋นสิริมงคลอันยิ่งใหญ่ เป๋นปารมีอันกว้างขวาง ปารมีอันยิ่งใหญ่ ก็โดยเฉพาะสิ่งตี้เฮาจะได้ในวันนี้นะ สิ่งตี้เฮาจะได้ในวันนี้ นึ่ง เฮาจะได้หันนะ อาหารตังต๋า เฮาจะได้อาหารตังต๋า อาหารตังต๋าก็คือเฮาจะได้มาหันความอลังก๋านของงานในวันนี้นะ นี่ก็คืออาหารต๋า หันนักศีลนักบุญมาจากทั่วสารทิศ มารวมกั๋นอยู่ตี้นี่ นี่ก็คืออาหารต๋า สอง เฮาจะได้ฟังสิ่งดีๆ จากพระสงฆ์องค์ข้าเจ้า บ่ว่าจะเป๋นนักเทศน์ หรือว่าจะเป๋น ใส่ขันข้าวตอกปุ้นเน่อ ใส่แล้วกา อ๋อ เอา เณร ขอเอาซองมาหื้อเปิ้น เอาซองมาไป ซองจดหมายอะ เณร ตุ๊ลุง ตุ๊ลุง ผ่อเอาซองตี้บนปุ้นน่ะ เอามากำมา ซองจดหมายนะ บนตี้โต๊ะหั้นน่ะ หันวางตี้โต๊ะ ก็เดี๋ยวใส่ซองแล้วก็เขียนจื้อกำเน่อ เพราะว่าเฮาจะได้ อ๋อ อนุโมทนากับแม่เน่อ อันนี้ก็มีผู้ร่วมบริจาคมาในคราวนี้นะ อันนี้มาจากหางดงปุ้นโล โอ้ เปิ้นมาไก๋เนาะ อันนี้ก็นายสมบูรณ์ คิดชิด จำแรง คิดชิดนะ บ้านผาแตน อำเภอฮอด ตำบลหางดงก็เนี่ยเนาะ จังหวัดเจียงใหม่ ร่วมบริจาคมาแถมหนึ่งซองนะ ถัดนั้นมาก็มีนายบุญสม สิงห์ล่า นางสาวพันนี สิงห์ล่า นางสาวชนิด สนั่นเนาะ วงศ์สงวน และครอบครัว จังหวัดเจียงใหม่ อำเภอฮอด บ้านแม่ลองนะ อันนี้ก็ได้ร่วมบริจาคมาแถมหนึ่งซอง ร่วมทำบุญนะ อำเภอฮอดนี่ ตุ๊ลุงแก้วก็เกยไปอยู่เป๋นปี๋ๆ เหมือนกั๋นนะเนาะ สมัยเมื่อยังบ่ได้บวชกำเตื้อปุ้นเนาะ เนาะ โอ้ อำเภอฮอดนี่กาดเปิ้นม่วนเน่อ โอ้ ของกิ๋นนักนะ สมัยก่อนไปอยู่นี่ก็ประมาณปี๋ 2554 ป๋ายเนี่ยเนาะ ประมาณ 2554 52 53 เนี่ย ไปอยู่ตี้อำเภอฮอดนะ ไปอยู่ดอยหลวง ไปทำก๋านทำงานอยู่ตี้หั้น โครงก๋านพระราชดำริเนาะ หลังจากนั้นก็ออกจากหั้นมาก็เลยมาบวชเต้าบ่าเดี่ยวเนี่ยโด โอ้โห หลายปี๋ดีดัก บวชมาก็ได้ 10 ปี๋แล้วโด 10 พรรษาแล้วเนาะ ก็ ก็ถือได้ว่าเฮาก็มีจิตใจ๋ตี้อดทนปอสมควร เขียนจื้อแล้วเนาะ โอเค อันนี้ก็มีร่วมทำบุญมาแถม นางอำพร คำมณีนะ พร้อมด้วยครอบครัวบ้านป่าจั่นของเฮาตี้นี่ ร่วมบริจาคมาแถม 100 บาทนะ ก็ขออนุโมทนาสาธุ บุญใดกุศลใดตี้ต้านได้ตั้งจิตตั้งใจ๋ในก๋านกระทำในคราวครั้งนี้ บุญนั้นกุศลนั้นก็จะมาก้ำจูอุดหนุน หื้อต้านตังหลายตี้ได้ร่วมทำบุญ มั่งมูลตุ่นเต๊าไปด้วยข้าวของสัมปติเนาะ กึ๊ดสิ่งใดก็สมความปรารถนาทุกอย่างทุกประก๋านนะ คณะศรัทธาญาติโยม ตะคืนก็กึ๊ดว่าคงจะนอนหลับกั๋นดีเนาะ มันจะหนาวหน้อยนะ ตังเจียงฮายนี่เนาะ ลองสังเกตถ้าเฮาขึ้นรถจากเจียงใหม่มานะ ถ้ามาเลยดอยนางแก้วแล้วมันจะเย็นซุยซุยๆ อะนะ อำเภอเวียงป่าเป้านี่มันใก้ประเทศจีน ใก้ภูเขาน้ำแข็งนะ ความหนาวเย็นมันก็จะเกิดขึ้นก่อนเปิ้น อย่างเมืองฝางก็ดี บ่าเดี่ยวนี้หนาวอันนี้เนาะ เมืองฝาง เวียงป่าเป้า อย่างหมู่นี้นะ มันจะเริ่มหนาวแล้วเนาะ หนาวก่อนเปิ้นก่อนต้านนะ หมู่นี้นะ เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้องคณะศรัทธา ตื่นมาแล้วนะ อาบน้ำหวีหัว อาบน้ำ ล้างตั๋วหวีหัวทาแป้งเนาะ ก็เข้ามาในบริเวณวัดกั๋นเน่อ คณะศรัทธาสาธุชน ตลอดเถิงคณะกรรมก๋านทุกแผนกทุกหมวด ก็ขอหื้อมารวมกั๋นตี้วัดนี้ ใผมีหน้าตี้อะหยังก็ปฏิบัติหน้าตี้ของตนเองต๋ามความสามารถของตั๋วเองนะ ก็สำหรับพระสงฆ์องค์ข้าเจ้าวัดเฮา ก็จ้วยไปผ่อไปกอยตังหน้าตวยเน่อ บางเตื้อเปิ้นจะได้ถวาย หรือว่าเปิ้นจะได้ตาน โฮงตานเนาะ คณะกรรมก๋านเฮาก็ไปตวยเปิ้นนะ เอาขันเอาหยังไป หน้าตี้ตังหน้าเน่อ ก็ขอนิมนต์ตุ๊ลุงแซม ตุ๊ปี้แซมกับตุ๊ปี้แปบ ขอนิมนต์ตุ๊ปี้แปบ ตุ๊ปี้แซบ ตุ๊ปี้แซบเนาะ ตุ๊ปี้แซบ วัดบันดงนะ ตี้เปิ้นมาจ้วยก๋านจ้วยงานตลอดเวลา ตุ๊ปี้แซบ กับตุ๊ลุง กับตุ๊ลุงเนาะ สององค์ บางเตื้อเปิ้นมาทีเดียว โอ้ เฮาเกยไปเจอแล้วตี้วัดปากน้ำทุก มีตุ๊เจ้าอยู่ต๋นเดียว มีก้าเฮาเนาะ โอ้ โฮงตานก็นัก ติดกั๋นหั้นนะ ก็เดี๋ยวคนนั้นนิมนต์ต่อ คนนั้นนิมนต์ต่ออี้นะ เพราะฉะนั้นก็ขอสักสองต๋นเนาะ ไปอยู่ตี้หั้นนะ เปื้อเปิ้นจะได้นิมนต์มาขอ นิมนต์ไปฮับโฮงตานนะ ถ้าบ่อั้น ถ้าเปิ้นบ่ได้ปอนบ่ได้หยังแล้ว มันก็ถือว่าเป๋นโฮงตานบ่ได้ เพราะฉะนั้นเปิ้นตานเหียก่อน แล้วก็มากิ๋นบรรลูนนะ ก็ขอฝากไว้กับบรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนทุกท่าน ก่อนอื่นก็ต้องขอขอบคุณตังสถานีวิทยุแม่ข่ายนะ ของวัดฝายหินนะ ฝายหิน 2 เนาะ และก็สถานีวิทยุทุกสถานีตี้เกาะเกี่ยวเอาสัญญาณไปออกต๋ามสถานีของต้าน วันนี้วันค่ำ เมื่อคืนบึดแถมเถิง 4 ทุ่มเนาะ เฮาก็จะได้มีก๋านมีงาน วันนี้ถ่ายทอดภาคสนามตลอดนะ ถ่ายทอดภาคสนามตลอดเลยนะ บ่มีก๋าน จัดรายก๋านของพระสงฆ์องค์ข้าเจ้าตี้เกยได้มาจัด ก็วันนี้ก็ของดกั๋นไว้ก่อนนี่ลอ ตางประธานเปิ้นบอกมานะ สำหรับคณะศรัทธาสาธุชนตี้ก่ำลังเดินทางมา ก็ขอหื้อเดินทางมาโดยสวัสดิภาพเน่อ ใจ๋เย็นๆ โชเฟอร์เนาะ ก้อยขับก้อยว่ากั๋นมา นักศีลนักบุญตังหลายตี้เปิ้นตั้งจิตมาแต่เฮือน เตือนใจ๋มาแต่บ้าน เปิ้นก็อยากจะหันก๋านหันงานตังเพเนาะ อันนี้ก็เป๋นต้นผ้าป่า เอาไปมัดปู๊นก็ได้ลอ มัดตี้หน้า ตี้เปิ้นจะเอาขึ้นปู๊นน่ะนะ มัดนี่ก็ได้เนาะ หรือว่าใผบ่เปิงใจ๋ก็เอาไปมัดปู๊นก็ได้นะ มัดตี้หงส์ปู๊นนะ ในบริเวณตี้เฮาได้วางไว้เนาะ มัดตี้หงส์หั้นก็ได้ผ้าป่า แถมบึดอันเนี้ย หงส์ตั๋วเนี้ยจะได้นำเอาฉัตรขึ้นไปสู่ยอด ไปประดิษฐานบนยอดพระธาตุเจ้าเจดีย์นะ หงส์ตั๋วนี้เนาะ เพราะฉะนั้นถ้าใผได้ร่วมเป๋นเจ้าภาพก็ดีนะ เกี่ยวกับตุงปี๋เกิดเนี่ยนะ ตุง 12 ราศี ก็ขอเจิญเอาไปแขวนหั้นก็ได้ เอาไปมัดหั้นก็ได้เนาะ เหล็กเฮาก็มี เฮาก้องได้นะ แถมบึดก็จะได้นำนี่ขึ้นไป อ่ะ เณรมานี่กำ เณร สำหรับคณะกรรมการเนาะ ก็ขอประกาศย้ำไปแถมกำนึ่ง เอาอนุโมทนาสาธุกับแม่ชี เอานมมาถวาย อนุโมทนาสาธุตวยเน่อ คณะกรรมการตี้อยู่ก๋องอำนวยก๋านก็ต๋อนนี้เปิ้นก็เริ่มทยอยมาบริจาคกั๋นแล้ว ก็ขอหื้อมาจ้วยปฏิบัติหน้าตี้กำเน่อ เดี๋ยวนี้เณรเฮาก็ปฏิบัติหน้าตี้ก่อนนะ จ้วยผ่อจ้วยก๋อยเปิ้นเน่อเณรเน่อ จ้วยผ่อ ถ้าเปิ้นเกิดวันหยังก็มีหั้นนะ ในสมุดผ่อเอานะ ผ่อเปิ้นเกิดวันติ๊ดก็สีแดง วันจันทร์ก็สีเหลือง วันอังคารก็สีชมพูนะ วันพุธสีฟ้าก่ะ เนาะ จ๋ำบ่ใค่ได้นะ เรื่องสีนี่นะ อยู่หั้นอัน อ่ะ นะ อยู่แถวนั้นอ่ะ เนาะ ในสมุด อ๋อ วันอาทิตย์สีแดง วันจันทร์สีเหลือง วันอังคารสีชมพู วันพุธสีเขียว วันพฤหัสสีแสด หรือสีส้มนั่นน่ะนะ วันศุกร์สีฟ้า วันเสาร์สีม่วง เอาไปหื้อเปิ้น ไปหื้อเณร เตื้อเปิ้นมาถามเนาะ ก็สำหรับคณะศรัทธาสาธุชนทุกท่านตี้ก่ำลังฮับฟังรายก๋านสดภาคสนามในเจ๊าวันนี้เนาะ ก็ถ้าท่านจะมาก็เตรียมเนื้อเตรียมตั๋วกั๋นหื้อเรียบร้อยเน่อ นุ่งขาวห่มขาวก็ได้นะ หรือว่าจะบ่สะดวกสบายก็นุ่งอะหยังมาก็ได้อะเนาะ เพราะงานอย่างอี้มันเป๋นงานตี้ทั่วไปนะ ใผอยากจะใส่ชุดอะหยังมาก็สุดแท้แต่นะ จิตเจตนา ขอหื้อจิตใจ๋เฮาบริสุทธิ์ก็แล้วกั๋น เครื่องแต่งก๋ายบ่สำคัญเนาะ แต่สำคัญอยู่ตี้จิตใจ๋ บางคน ถ้าจิตใจ๋เฮาบริสุทธิ์แล้ว เฮาจะใส่ชุดหยังมันก็บริสุทธิ์ มันก็สวยสดงดงามไปด้วยศีลธรรม ความเมตต๋าจิตตี้เกิดขึ้น ในจิตใจ๋ของเฮานะ เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนตี้ก่ำลังเดินทางมา ก็ขอหื้อต้านตั้งจิตแต่เฮือนเตือนใจ๋แต่บ้าน ว่าเฮามาวันนี้สิ่งตี้เฮาต้องก๋านตี้สุด ก็คือพละกุศลผลบุญอันยิ่งใหญ่ และได้มาฮู้มาหันประเพณีในก๋านยกฉัตร แต่ละตี้แต่ละแห่งมันก็บ่ใค่เหมือนกั๋นเนาะ ศิษย์ต่างครู อาจ๋ารย์ต่างวัด หนังสือก้อมเดียวกั๋น บางทีอ่านเหมือนกั๋น แต่ปฏิบัติบ่เหมือนกั๋นนะ เพราะฉะนั้นก็ต่างถิ่นต่างตี้มันก็ประเพณีอะหยังต่างๆ มันก็อาจจะแตกต่างกั๋นไปนะ แต่สิ่งสำคัญตี้สุดก็คือ ความสูงสุดของงานนั้นๆ ก็คือก๋านบุญก๋านกุศลเนี่ย ตี้เฮาจะได้นะ จุดศูนย์รวมก็คือบุญกุศลเต้าอั้นเนาะ ตี้เฮาจะทำ แต่พิธีกรรมมันเป๋นปุคคลาธิษฐานเนาะ แล้วแต่ใผจะทำอย่างใด ทำไปแล้วจะได้ผลขนาดไหน สิ่งตี้ตั้งใจ๋ตี้สุดก็คือ หื้อได้บุญ ได้พละกุศลสูงสุดของในงานนั้นๆ บ่ว่าจะเป๋นงานศพงานซาก กิ๋นแขกแต่งงาน เป๊กตุ๊ เป๊กตุ๊ บวชพระ ขึ้นเฮือนใหม่นะ แต่ละตี้แต่ละแห่งเปิ้นก็ทำบ่เหมือนกั๋นนะ เพราะว่า แต่สิ่งตี้สำคัญก็คือเป๋น ขอหื้องานนั้นมันเป๋นสิริมงคล กับต๋นกับตั๋ว กับบ้านกับจอง เพราะฉะนั้นก็เป๋นจุดสำคัญนะ ของหัวใจ๋ของงานก็คือพละกุศลผลบุญเต้าอั้นนะ ตี้เฮาต้องก๋านกั๋นเนาะ สำหรับประเพณีอะหยังต่างๆ หรือว่าพิธีกรรมต่างๆ อันนั้นมันเป๋นเฉพาะเปลือกนอก บ่ใจ้แก่นแท้ของก๋านทำบุญนะ พิธีกรรมต่างๆ มันเป๋นแต่เพียงเปลือกนอกนะ เพราะฉะนั้นก็โปรดเข้าใจ๋ต๋ามนี้เนาะ บางทีอย่างเฮาไปงานนั่นงานนี่นะ โดยเฉพาะงานบุญงานกุศลเนี่ยนะ โอ้ เฮาจะไปผ่อต่างบ้านต่างจองเฮาไปนี่ ถ้าเฮาไปปะคนนึ่งนะ บ้านนั่นเองเนาะ เปิ้นจะอยู่กั๋นเป๋นกลุ่มเป๋นกลุ่มนะ จะหันอยู่กั๋นเป๋นกลุ่มเป๋นกลุ่มนะ อย่างป้อแม่ปี้น้องมาจากอำเภอฝาง เปิ้นก็อยู่อำเภอฝาง แต่ว่าในด้านพุทธ ญาติของเฮาก็ญาติธรรมของเฮานั้น บ่ได้แบ่งบ่ได้แยกนะ บ่ว่าใผจะอยู่ตี้ไหน คือศีลมันเปียงกั๋น มันสามารถทักทายยิ้มแย้มแจ่มใสหื้อแก่กั๋นและกั๋นได้นะ เพราะฉะนั้นถ้ามันศีลเต้ากั๋นเนาะ คนเฮามันบุญเต้ากั๋น ศีลเต้ากั๋นเนี่ย โอ้ มันไปไหนมันก็ม่วน มีแต่เปื้อน มีแต่ฝูง มีแต่คนฮู้จักมักจี่นะ บางคนมาคนเดียวก็เอาเปื้อนตังหน้าปู้นน่ะนะ เปื้อนญาติธรรมเนาะ เพราะฉะนั้นในบวรพุทธศาสนาของเฮานั้นนะ เฮาเป๋นศาสนาตี้บ่ได้แบ่งชั้นวรรณะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าสามารถเอาวรรณะ สูตร วรรณะจัณฑาลมาบวช โอ้ ก็เป๋นตี้ติฉินนินทาของจาวบ้าน ว่าวรรณะจัณฑาลนี่บ่สมควรตี้จะบวช บ่สมควรตี้จะยกย่องหื้อเป๋น ได้มาเป๋นใหญ่เป๋นโตนี่นะ แต่พระพุทธเจ้าเปิ้นบอกว่า คนเฮานี่บ่ว่าจะวรรณะไหน ก็คือเป๋นผู้ตี้มีชีวิต มีจิตใจ๋ มีเลือด มีเนื้อ เหมือนกับวรรณะอื่นๆ นั่น เพราะฉะนั้นก็เฮาบ่จ๋ำเป๋นต้องมาแบ่งแยกวรรณะซึ่งกั๋นและกั๋นเนาะ บ่ว่าเศรษฐีผู้ดีไพร่ ก็คือเลือดสีเดียวกั๋น เลือดสีแดงเหมือนกั๋นนะ มีชีวิตจิตใจ๋เหมือนกั๋น หวงชีวิตเหมือนกั๋น รักชีวิตเหมือนกั๋นนะ มีรัก โลภเกลียดจัง มีอยู่หั้นหมดอะนะ แต่ละคนแต่ละท่าน แต่ว่าเฮาจะสามารถบังคับข่มจิตใจ๋เฮาได้มากน้อยเท่าใดนะ อันนี้ก็เอาซองหื้ออี่แม่เน่อ เณร เอาซองหื้อเปิ้น แล้วก็หื้อเปิ้นเขียนจื้อ เณร เอาซองหื้อเปิ้น หื้อเปิ้นเขียนจื้อเหียเนาะ เอาปากกาหื้อเปิ้น จ้วยผ่อจ้วยกอยเน่อ เณรเน่อ ต๋อนนี้ทำภารกิจแตนคณะกรรมการไปก่อนเนาะ ก็เดี๋ยวคณะกรรมการมาแล้วก็ เฮาก็ไปปฏิบัติหน้าตี้ตางอื่นนะ วันนี้ก็สำหรับพระเณร เณรบ้าน วัดบ้านเฮาก็จ้วยผ่อ จ้วยกอยน้ำท่าตี้จะมาเลี้ยงพระสงฆ์องค์ข้าเจ้า ตลอดเถิงพระเถระ พระเถรานุเถระ ตี้เปิ้นจะมาเป๋นผู้เมตต๋าในก๋านสวดมนต์ ในก๋านยกฉัตรขึ้นสู่ยอดพระเจดีย์ในค่ำในวันนี้ ก็เณรของเฮาก็จ้วยผ่อเน่อ จ้วยไปเสิร์ฟ บางทีจาวบ้านเปิ้นบ่ถนัด บ่ถนัดเนาะ ก๋านไปเสิร์ฟน้ำเสิร์ฟท่า ก็ขอหื้อเณรวัดเฮาปฏิบัติหน้าตี้หื้อเต๋มตี้นะ เณรวัดเฮาก็มี เณรวัดอื่นก็มี มาจ้วยกั๋น อันนี้ก็ลูกน้องตุ๊ลุงตุ๊ปี้แซม ได้นำลูกน้องมาจ้วยนะ ตุ๊ปี้แซมเนาะ วันนี้ก็มอบหน้าตี้หื้อกับตุ๊ปี้แซม จะได้เป๋นผู้ไปฮับโฮงทานนะ โอ้ อันนี้ก็มีนายถวัลย์ นางฟองนวล สามยอกั๋นเนาะ ทรายมูล บ้านทรายมูลแม่ก๊านะ อันนี้เจียงใหม่ก้าเนาะ ไทยเจียงใหม่นะ เจียงใหม่ก้า แม่ก๊าเนาะ อ๋อ แม่ก๊า เออ ทรายมูล แม่ก๊า ดอยสะเก็ดเนาะ เออ อันนี้ก็ขออนุโมทนากับป้อถวัลย์ตวยนะ แม่ฟองนวลนี่นะ ก็ได้มาร่วมบริจาคนี่แถมหนึ่งซอง อ่ะ เณรเอาไปใส่ เอาไปใส่ตู้หมดเลย เออ ในโอกาสวันนี้นะ เฮาก็ได้เวลาตี้จะเข้าสู่งานนะ ป้อบ้านแม่บ้านบ้านเฮาก็จ้วยผ่อจ้วยกอยเน่อ เก้าอี้เก้าหยังในเต็นท์ในหยังก็ไปถามต้านอาจ๋ารย์ ถามต้านพระครูนะ ว่าจะจัดอย่างใด เฮาก็ไปจ้วยเปิ้นนะ โอ้ ต้านพระครูเปิ้นเอาใจ๋ใส่แต๊ๆ นะ โอ้ สะปะสะเปะ ตื่นเจ๊ามานี่เปิ้นหนาวบ่หนาวเนี่ย เปิ้นหนาวกั๋น ต้านพระครูเปิ้นบ่หนาว เอาน้ำหดแถวบริเวณนั้น โอ้ อันนี้เปิ้นสนใจ๋ก๋านสนใจ๋งานเนาะ เปิ้นกั๋วงานวันนี้มันจะล่มนะ แต่บ่ล่มเนาะ รับรองจะได้อลังก๋านยิ่งกว่าเก่า เปิ้นว่า เออ ถ้าคนอู้ก็ทำตวย อี่หล่อ เปิ้นว่านะ ถ้าคนอู้บ่ทำนี่ก็ เออ ใผก็บ่ตวยอะ อี่นะ อันนี้ก็เป๋นคติของเปิ้นเนาะ เพราะฉะนั้นอย่างตุ๊ลุงแก้วนี่มันเยียะหยังบ่ใค่ได้ละ โกกาโกะกะ อ๋อ สำหรับคณะศรัทธาป้อแม่ปี้น้องตี้มาจากต่างจังหวัด หรือคณะศรัทธาบ้านเฮานี่ก็ดี คณะกรรมการทุกท่าน ถ้าหากยังบ่ได้กิ๋นข้าวน้ำจ้ำข้าวงายกั๋นเตื้อก็เจิญเน่อ ตี้หน้าปากประตู๋เข้าวัดนะ ก็ขอเจิญเน่อ ป้อแม่ปี้น้องตี้มาจากละปูนเจียงใหม่ มาจากอำเภอฮอดเนาะ ตี้มานอนพักค้างแรมอยู่ตี้นี่นะ ก็ขอเจิญทุกท่านไปรับประทานอาหารเจ๊ากั๋นเหียก่อนเนาะ ตี้หน้าปากประตู๋ก็หา เต็นท์หั้นเนาะ เต็นท์ ก็ว่าศาลา ศาลาก็เนาะ เปิ้นก็บ่หื้อรายละเอียดมานะ ก็เพราะฉะนั้นก็เรียนเจิญเนาะ กิ๋นข้าวน้ำจ๋ำข้าวงายกั๋นเหียก่อน ก๋องทัพมันต้องเดินโดยต๊องเนาะ ถ้าปากหมองต๊องบ่อิ่มนี่ โอ้ มันตึงกึ๊ดอะหยังบ่ออก บอกหยังบ่ถูกนะ ถ้าเฮาต๊องเต๋มแล้วนะ กึ๊ดหยังก็ออก บอกหยังมันก็ถูก กึ๊ดหยังก็ได้ต๋ามตี้กึ๊ดนะ เพราะฉะนั้นก็ไปรับประทานอาหารเจ๊ากั๋นได้เน่อ ตี้ อ๋อ ศาลาใต้เนาะ ศาลาปากประตู๋ตางใต้เน่อ ด้านใต้นะ ป้อแม่ปี้น้อง คณะศรัทธาสาธุชน หรือคณะกรรมก๋านตี้มาตั้งแต่เมื่อเจ๊านะ ก็ไปกิ๋นข้าวกิ๋นป๋ากั๋นได้ แม่อุ๊ยเนาะ ตี้มาเจ๊าๆ ก็ไปกิ๋นข้าวกิ๋นป๋ากั๋นเหียเน่อ อ่ะ แม่ชีไปกิ๋นข้าวเหียก่อน ไปรับประทานอาหารเหียก่อนเนาะ กิ๋นข้าวเจ๊ากั๋นเหียก่อน แหมบึดนี่ โอ้ คนมันจะนักนะ โดยเฉพาะนะ คณะกรรมก๋านแผนกตังน้ำตังท่าเน่อ จ้วยผ่อจ้วยกอย ใส่หื้อมันไว้เต๋มถัง เพราะว่าเฮาบ่ได้ไปเดินแจก เปิ้นจะมาหยิบกิ๋นใผกิ๋นมัน ถังน้ำนะ ถังน้ำแข็ง ก็ขอเอาไปไว้หลายๆ จุดหน่อยนะ เอาไว้หลายๆ จุด เพราะว่าคนมันนักเนาะ บางทีเอาไว้จุดเดียว มันก็จะทำหื้อ มันทำหื้อคนมันไปจ่อกั๋นอยู่หั้น บางคนก็อยาก อยากกิ๋นน้ำ โอ้ คนนั้นก็ไปจ่ออยู่หั้น คนนี้ก็ไปจ่ออยู่หั้น ไปลู่กั๋นอี้มันบ่เหมาะเนาะ เพราะฉะนั้นเฮาจัดไว้หลายๆ จุด เปื้อจะหื้อเปิ้นอำนวยความสะดวกหื้อแก่แขกผู้มีเกียรตินะ ตี้เปิ้นจะมาในวันนี้เนาะ ก็ขอความอนุเคราะห์จากท่าน ใผมีถังน้ำแข็ง ลังน้ำแข็ง อยู่ตี้บ้านตี้จองก็เอามาบริก๋ารเหียหน่อยนะ โดยเฉพาะน้ำแข็ง ใผอยากจะเป๋นเจ้าภาพ ก็เรียนเจิญได้เน่อ น้ำแข็ง น้ำดื่มนะ ใผอยากจะเป๋นเจ้าภาพก็ขอเจิญได้นะ เพราะว่าวันนี้นี่อากาศมันก็จะคงจะฮ้อนพอสมควรเนาะ ก็เดี๋ยวก่อนเนาะ ไปฉันกั๋นก่อนเลย ก็เดี๋ยวมันบ่มีใผเปลี่ยนนี่เตื้อเนาะ เพราะว่าตุ๊ลุงยองไปฉันข้าวเหียก่อนเน่อ เรียบร้อยเนาะ ถ้าเรียบร้อยก็มาเปลี่ยนนะ ก็เดี๋ยวผมก็จะได้ไปฉันก่อนนะ ผมก็จะได้ไปฉันต่อนะ เพราะว่ามันอย่างอี้มันขาดต๋อนบ่ได้เนาะ เพราะเฮาก่ำลังถ่ายทอด ก็เดี๋ยวผมจะไปฉันข้าวก่อน นิมนต์ครับ ก็นึกว่าตุ๊ลุงเปิ้นบ่ฉันนะก้า ข้าวหลามซึ่งบอกเกิ่งใจ้กะ ต๋อนนี้ก็สลับสับเปลี่ยนกั๋นไป เพราะว่าตางอาจ๋ารย์พระครูอภิวัฒน์ว่า ตุ๊ลุงนิมนต์ไปฉันก่อน ตุ๊ลุงก็ฉันเรียบร้อย อิ่มละนะ อย่างละถุงบ่ได้ ข้าวมันไก่ถุงนึ่ง ข้าวเหนียวข้าวนึ่งถุงนึ่ง โธ่ ข้าวตอนต้องถามหาก้า แม่บ้านว่า ตุ๊ลุงหางตองไว้พ่องเน่อ เมื่อตอนสำเร็จนี่นะ อ่ะ ก็ว่ากั๋นไป ต๋อนนี้นะ จะก็นิมนต์ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรได้ไปฉันเข้าในวิหารเน่อ เสียงมันว่องๆ ได้เด้อ ปรับดีๆ เพราะฉะนั้นก็ศรัทธาต้อนรับตังช่างภาพมือหนึ่งของเฮามาแล้ว อมรวิดีโอ อมรปินตาเปี้ย อันนี้ก็จะได้มาเริ่มการถ่ายทำตังภาพ ทั้งภาพนิ่งและก็ภาพเคลื่อนไหว มาถึงแล้วก็เดี๋ยวก็ไปกิ๋นข้าวก่อนเนาะ เดี๋ยวจะได้ฮับคลื่น ก็นะ เดี๋ยวไปปั๋นปอนโฮงตานก่อนนะเด้อปี้ ญาติโยมตี้ก่ำลังมาก็ดีเน่อ สำหรับรถนั้น ตะกี้ตุ๊ลุงไปยื้อผ่อตังหน้าวัดปู้นนะ โอ้ ตังปี้อ้าย อปพร เฮา ชลบ เฮา เต็มนั้นเน่อ เปิ้นอำนวยความสะดวกสำหรับรถตี้เปิ้นมาแล้วจอดรถกั๋นไป แล้วก็เข้ามา จะเอารถไปจอดตี้ไหน เปิ้นจะบริการหื้อเน่อ จะจอดตังใดอย่างตังใด รถพระคุณเจ้า รถตังโฮงตาน วันนี้ก็จะปัดปั่นกั๋นมาอย่างนักนะ เพราะว่าวันนี้นี่อยู่ในระหว่างการเดินตางนี่ ยังบ่เถิงง่ายเตื้อ มันบ่ใจ้ของใก้นะ แล้วก็ระยะตางนี่ก็เปิ้นก็แป๋งซ่อมบำรุงเป๋นตี้เป๋นตี้ตวยนะ ก้อยๆ มาเน่อ นะ ก้อยๆ มา โยมก็ถอดรองเท้าแล้วขึ้นไปเลยโยมเน่อ ปิดทองฉัตร ฉัตรจ้อเอก จ้อบริวารนะฮะ 17 ชุดด้วยกั๋น ปี้น้องศรัทธาตี้เดินตางมาแล้วจะมาปู๋จาตังผ้าแพรเจ็ดสี แล้วก็จะมาปู๋จาตังแผ่นดวง ก็เจริญปอนได้เน่อ คือแผ่นผ้าแล้วก็แผ่นทองคำเปียวนี้เปิ้นอยู่ตี้เดียวกั๋นเนาะ ถ้าปู๋จาแล้วก็หมายความว่าได้หมดอะ ได้ตึงชุด แล้วก็เอาไปผูกสัจจะอธิษฐานจิต ตั้งจิตอธิษฐานใจ๋ เปิ้นว่ามีครั้งนึ่งครั้งเดียว สำหรับปิดทองยอดฉัตรนี่ เฮาตานของสูงเน่อ ญาติโยมตังหลาย ตานของสูง เพราะว่ายอดฉัตรนี่จะปักเหนือพระธาตุเจ้าเจดีย์ เหนือพระวิหาร เหนือยอดหลังคาอุโบสถ สูงเหลือเปิ้น เจ้าฟ้ากานี่ ยอดฉัตรกานี่ ทำบุญกับของสูงเน่อ แล้วก็ตั้งอกตั้งใจ๋เอาแผ่นทองไปปิดทอง แล้วก็เอาผูก ตะกี้ก็คุณโยมแม่ชีไพ เปิ้นก็อนุเคราะห์ตุ๊ลุงเอาแผ่นทองหื้อ ตุ๊ลุงก็ไล่ไปปิดไปหมดอะนะ ตึงแผ่นดวง ปิดเผื่อญาติโยมตี้เปิ้นได้มาตวย ผ้าแพรนี่ก็เจ็ดสี คนเฮาเกิด 7 วันเนาะ ติดจันทร์ คาร พุธ พฤหัส ศุกร์ เสาร์ ถ้าจับวันใดก็อธิษฐานจิตเอาเนาะ ตั้งจิตอธิษฐานจิต ตั้งจิตอธิษฐานใจ๋ ขอบุญบารมีขององค์พระธาตุเจ้าเจดีย์ชเวดากอง แล้วก็สิ่งศักดิ์สิทธิ์ภายในบริเวณข่วงแก้วอารามตังสาม จุ่งได้ปกป้องคุ้มครอง ป้องกั๋นหื้อเฮานั้นอยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย ปี้น้องใค่หันพระธาตุเจดีย์นักนา ปุ้น เมืองม่าน ตางเมียนมานั่นนะ ปุ้น ตกเป๋นทะเลเจดีย์ เปิ้นสร้างพระธาตุเจดีย์นัก ประดิษฐานไว้ตี้ตังในแพะในป่าในดอยเปิ้นแป๋งหมดนะ พระธาตุเจดีย์เนี่ยถือว่าเป๋นก๋านประดิษฐานพระพุทธศาสนา เอาไว้ตี้กราบตี้ไหว้สักการะปู๋จา แต่ว่าบางคนนั้นนี่ญาติโยม หันว่าเจดีย์กุด เจดีย์เก่า เจดีย์กุด เจดีย์เก่าเนี่ย มันจะมีของดีกา บางคนนี่ไปขุดไปม้างนะ ศรัทธา ว่าจะเอาของดีตี้คอระฆังกามสังการเนี่ย สิ่งศักดิ์สิทธิ์เน่อ ญาติโยมเปิ้นปกป้องคุ้มครอง บ่หื้อเฮานั้นได้ เปิ้นตึงว่าจะไปม้างแก้วโกศเจดีย์ เปิ้นตึงบอกไว้ โอ้ น้องๆ จ้างฟ้อนน้อยก็มาแล้ว เกียมท่าเน่อ โอ้ ก๋านฟ้อนนี่ก็มีหลายเน่อ มีหลายแต๊ๆ ก๋านฟ้อนนี่นะ หลายชุดนะ ชุดก๋องยาว ชุดฟ้อนเล็บ ชุดฟ้อนอันนี้ตวยเนี่ย ฟ้อนขันดอก ตะคืนนี่นะ เปิ้นฝึกนะ แล้วก็ชุด อันนี้ยังมีแถมหลายอย่าง อย่างฟ้อนโตนี่ ชุดฟ้อนโตตวย อันนี้เป๋นปี้น้องไต สำหรับชุดฟ้อนโตนี่นะ อ้าว ฉะนั้นก็ต๋ามอัธยาศัยเน่อ ต๋ามอัธยาศัยตี้ตังคณะจ้างฟ้อนมา โอ้ย แม่มาแล้วนะ ยินดีนะแม่เน่อ อี่แม่มาเถิงก็ทำบุญเลย ขอบคุณเน่อ อันนี้แม่เสาแก้ว เปิ้นตานไปหาเตวบุตรเตวดา แม่เสาแก้วตานไปหาป้ออุ๊ยมินนี่เนาะ ป้ออุ๊ย ฮะ ป้ออุ๊ยน้อยมิน แล้วแม่อุ๊ยลูน เดชวงศ์ยาเนาะ อยู่บ้านใดแม่ โอ้ บ้านเฮาเนี่ยเนาะ อ๋อ เป๋นแม่อุ๊ย แม่อุ๊ยเจ้าอาวาสนะ โอ้ ขอบคุณนะ อุ๊ยเสาแก้ว อุ๊ยเสาแก้วอายุเต้าใดล่ะ โอ้ ยังสี่หนุ่มเนาะ 78 ยังสี่หนุ่มอยู่ 78 ก็เต้ากับยาย อันนี้ก็ยายพร ยายพรก็ 78 แม่เอาอธิษฐานจิตใส่ในตู้นั่น เออ ใส่ในตู้เลย แต่ก็เดี๋ยวมาเอาของดีตี้แม่ชีเนาะ แม่ชีเปิ้นแจกตวยแม่ ขอบคุณเน่อ อุ๊ยเสาแก้ว ร่วมทำบุญไป ตานไปหาญาติกาวงศาตี้เขาเจ้าตังหลายเนาะ ได้มรณากาฆาตมรณะต๋ายไป แม้นว่าจิตตะดวงวิญญาณเขาเจ้าตังหลายนั้นไปสลัมคำกาเนาะ อยู่ ณ ตี้แห่งหนตำบลใดก็ต๋าม ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋นอย่างใดก็ดี ขอได้มาปัตตามาโมทนาใหม่ ฮับเอาส่วนบุญกุศลตี้แม่เสาแก้วได้ทำบุญวันนี้ตวย ตานไปหาป้ออุ๊ยน้อยมินเนาะ เออ ตี้ล่วงลับดับขันธ์ไป สาธุ กั๋นว่าบุญกุศลอันนี้ไปจุดจอดลอดเถิงเติงเมื่อเจ๊า ขอกลับก๋ายเป๋นข้าวงาย กั๋นว่าไปลอดเมื่อขวาย ขอกลับก๋ายเป๋นข้าวตอน แม้นว่าไปจุดจอดลอดเถิงเติงยามตอน ขอกลับก๋ายเป๋นแก้วเป๋นแสง ไปฮอดยามเมื่อแลง ขอกลับก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ไปฮอดเมื่อหล้าขอเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋านเน่อ หื้อป้ออุ๊ยน้อยมิน ตี้ล่วงลับดับขันธ์ไปได้กิ๋นได้บริโภค ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ โอ้ ป้อหนานจะทำบุญกะ เดี๋ยว ป้อหนานจื้อหยัง โอ้ ป้อหนานกำสตางค์ใบร้อยมา บ่ต้องทอนนะกะ ป้อหนานจื้อหยังก่อ เดี๋ยว ป้อจักแก้วอะ ป้อแก้ว แล้วจักแก้วหนอกำ โอ้ จักแก้วนี่ตระกูลป้ออยู่ตางดอยสะเก็ดปู้นน่ะเนาะ ป้อแก้ว จักแก้ว ฮ่วมทำบุญแถม 100 บาท เดี๋ยวตุ๊ลุงหื้อของดีก่อน เดี๋ยว เอานี้อันนะ สา ไปบอกใผเน่อ หมู่กั๋นสองคนเนี่ยนะ สาธุ ป้อแก้ว จักแก้ว ได้แหวนไปวง เออ บ่ใจ้ อันฮอมมา 100 ไปบอกใผเน่อ ดักๆ ไว้ เออ ป้อแก้วไปอธิษฐานใส่ในหีบเลยกะเนาะ ขอเป๋นเจ้าเงินนายเงินเน่อ เอาละ ปี้น้องตังใด ชุดขาวมาแล้วจ้า กวงแก้วอารามตังสาม ดาบมาแล้ว อันนี้ดาบมาแล้ว โอ้ อันนี้ดาบแต๊ๆ กะ เปิ้นจะฟ้อนดาบเน่อ โต้ แต่คืนนั้นนี่แม่ครูเปิ้นฟ้อนดาบงามขนาดนะ จะฟ้อนดาบเน่อ ศรัทธาญาติโยมตังหลาย ขอยินดีต้อนรับเน่อ โอ้ ปี้อ้ายเฮามาแล้ว ปี้อ้ายก็เดี๋ยวพระอาจ๋ารย์เณรลักษณ์อยู่ในระหว่างก๋านเดินตาง พระเณรลักษณ์ก่ำลังเถิงดอยแก้ว ปี้อ้ายเฮามาเลย ตะกี้เปิ้นสั่งตุ๊ลุงดู เออ ตะวาเนาะ ตะวา ตุ๊ลุง ถ้าพระอาจ๋ารย์เอาลักษณ์มา ขอหื้อบอกหื้อผมกำเน่อ เปิ้นจะได้มาปะกั๋น เปิ้นชีวิตเดียวกั๋น หัวอกเดียวกั๋นนะ เปิ้นก็ฟังคลื่นสีขาวของเฮานะ สำหรับโฮงตานเน่อแม่ ถ้าว่าใผตี้ว่าจะตาน โฮงตานนี่อยู่ตางนอกหมดเน่อโยมเน่อ แต่โฮงตานเจ โฮงตานเจของ ศรีพลอยประดับยนต์อยู่ในวัดนี่ ใผจะกิ๋นเจวันนี้ก็เจิญเน่อ โรงเจของศรีพลอยประดับยนต์ อาจ๋ารย์เลิศพันธุ์นะ เอา ป้อหนาน เอาหยังแหม โอ้ ยังปอด้วยกั๋นนี่ ป้อแจ็ค เออ โอ้ เอาใส่ห้านั่นเอง ใส่หีบนะ เอาอธิษฐานจิตใส่หีบ โอ้ ก็เมาไปหลายธาตุ บ่ได้ไปว่า เออ เนี่ยนะ ใส่หีบได้ก็ได้เน่อ สาธุ สาธุ เออ นะ สาธุ ขอบคุณป้อแก้วจักรแก้วเน่อ ตุ๊ลุงก็ว่าอธิษฐานจิตเจาะใส่เก๊าใส่หัว จ่อมในหีบ อี่ป้อซ้ำขึ้นไปบนวิหารพุ้นนะ ได้แหวนมาแล้วนะ ดักอยู่เน่อ ไปบอกใผเน่อ ขอบคุณเน่อ ศรัทธาญาติโยมตังหลาย ต๋อนนี้สำหรับปี้น้องศรัทธาตี้มา อี่แม่ก็ดีแต๊ตะกี้นะ เปิ้นมาเถิงเปิ้นบ่ได้เสียเวลา เอาผ้ามาเจ็ดเก้าอี้จ๋นปอหมดปอเสี้ยง นี่จิตอาสาเน่อโยมเน่อ กำเดียวหลังจากเอาคนโดยสารลงแล้วก็อี่แม่หื้อโชเฟอร์เอารถไปจอดตังนอก รถเก๋งจัดงามนี่ ยินดีกับปี้กับน้องศรัทธาญาติโยมโตย โอ้ ตังวันออกปู๊นนี่ญาติโยม เปิ้นแยกขยะเน่อ ถุงดำถุงขาว ฮะ แม่ เออ ได้ก่ะ ได้ก่ะ จอดหลังวัดน่ะ อย่างตุ๊ลุงแก้วประกาศตะกี้นะ ประตู๋บ้านทุกบ้านตี้อยู่ใก้ๆ นะ กับวัดนี่นะ ขอความเมตต๋ากับเน่อ เปิดบ้านเลย เปิดโจค เปิดลาภวันนี้นะ ตุ๊ลุงแก้วเปิ้นว่า เปิดโจค เปิดลาภ เนี่ย เป๋นงานบุญใหญ่ของเฮานะ ถ้าหากว่าหมู่ใก้หมู่ฮิม ไก๋ก็ดี ใก้ก็ดี ข่วง ก๋างข่วงใผตี้กว้างนี่นะ เปิดโอกาสหื้อรถไปจอด ได้จอดรถจอดลานี่จะเป๋นมังคละมงคลอย่างยิ่ง เจริญพรปี้น้อยเน่อ สาธุ สาธุ แล้วก็จะได้เปิดโจคเปิดลาภโตยเป๋นมังคละเป๋นมงคลนะ เฮาจะถูกหวยรวยแชร์เน่อ มังคละเนาะ เออ อี้ก่า ป้อแก่วัดเฮาได้กู้อย่างเน่อ เอาน้ำไปแจ้ ตู้เย็น ห้องเย็นก็ได้ แล้วเดี๋ยวนี้ก็ตางานช่างอมรวิดีโอนะ ช่างประจ๋ำคลื่นสีขาว ก็มาแล้ว ไอ้อมรปินตาเปี้ย กึ๊ดยามเมื่อฮอด ไปกิ๋นไปตานตวยกั๋นเวียงแหง มาฮับเฮาจะดี เถิงปู๊นนี่จะลอยแพเฮานี่ เกือบได้ปิ๊กอะ เพิ่มดำพันเนี่ย เอาไป อันได้ ผมมาส่ง ว่าเล่นบ่ได้นะ อ้าว อี่แม่เขามาแล้ว เจิญเน่อ โห วัดวาวันนี้ก็มีนักมีหลาย ตะกี้ตุ๊ลุงได้ประกาศรายนามเนาะ พระสงฆ์พิธีตึงละปูนเจียงใหม่ แล้วก็ตึงเวียงป่าเป้า เออ นะ นี่ปันปอนโฮงตานอย่า กรรมการ เออ เก็บใส่หีบหมด ตุ๊ลุงทอนมีสิทธิ์แค่มองเท่านั้น ชู้ทางใจ ไม่ได้เข้าถุงย่าม เออ ชู้ทางใจ ฝากไว้ก่อนนะโอฬาร เออ วันนี้ถึงได้แน่ ได้นักก็ได้น้อย ตุ๊ลุงแก้วอะ แต่ตุ๊ลุงทอนนะ แม่บ้านเฮาตี้มาแล้วก็ ตะกี้ตุ๊ลุงไปผ่อตางนอกนะ เปิ้นมีแก๊สมาตวยเหาะ มีเต๋าแก๊สมา ถ้าแต่เป๋นก๋วยเตี๋ยวนะ มีก๋วยเตี๋ยวตวย ถ้าว่าใผตี้อันเรื่องจะยำนั่นนะ จะไปยำตวยเน่อ เวลามันเมินอยู่ ว่าหลวงเล็กไปฟั่งยำตวยเน่อ เออ มันไก๋อยู่ เขาจะยำบ่แปบ มันจะอย่างเงี้ย อดใจ๋รอ อดใจ๋รอไว้ก่อนนะ เออ เนี่ยนะ โฮงตานน้ำมาติ๊กๆ นะ ตุ๊ลุงแก้วว่าน้ำเป๋นสิ่งสำคัญอย่างยิ่ง ถ้าเฮาขาดน้ำนี่อยู่บ่ได้กี่วันนะ แต่ขาดข้าวอยู่ได้ 7 วันอยู่ แต่น้ำเนี่ยนะ ยิ่งว่าน้ำจิตน้ำใจ๋ น้ำจิตน้ำใจ๋จะไปขาด จะไปหื้อมันแห้งเน่อ โดยเฉพาะน้ำใจ๋ เออ เนี่ย ครูบาเดชเอาไหมอะ เดี๋ยวจับ จับ เอาเข็มหมายไว้เลย บ่ต้องไปคุยมันเน่อกำนี้นะ ใผไปใก้ เครื่องเสียงถ้ามันจับบึ๊ดต๋นนึ่งไปคุย บึ๊ดต๋นนึ่งไปคุย แต่ไปคุยมัน ถ้าเป๋นจ่ากองนี่จับปอดีเดี๋ยวนี้ นะ เอาไว้ตังใดผ่อเน่อ โฮงตานน้ำ ยินดีต้อนรับปี้น้องศรัทธาฮอดนี่เปิ้นมาแต่เมื่อตะวาแล้ว กิ๋นข้าวน้ำจ้ำข้าวงายตวยกั๋นนี่ ปี้น้องฮอด ยินดีเนอะ ญาติโยมตี้ร่วมทำบุญ ใผจะปู๋จมปู๋จาตางใดมานะ โดยเฉพาะคณะกรรมการเนอะ กรรมการตี้จะอยู่ตี้กองอำนวยการนี่นะ ตะกี้ก็ใจ๊บริการลูกเณรก่อนไงตะกี้ เดี๋ยวนี้คณะกรรมการเริ่มมาแล้ว จะปู๋จา ใผจะปู๋จานะ วัตถุมงคลต่างๆ จะปู๋จาพระแพร แล้วก็ปู๋จาแผ่นดวง แผ่นทอง แผ่นทองคำเป๋วก็เจิญเนอะ ชุดละ 20 บาทเต้าอั้นเองโยมนะ บ่แปงเลยนะ แล้วก็ใผตี้จะปู๋จาใบ ใบฉัตรเนี่ย ปี้หนานป๋อมว่าฉัตรต้องมีใบ ใบหยังคือใบโพธิ์ ปู๋จาใบโพธิ์ โพธิ์เงินโพธิ์ทองได้นะโยมเนอะ เออ นะ ตั้งสัจจะอธิษฐานจิต ถวายตานไว้ ไปปากหน้าก็ดี ตานไปหาตังญาติกาวงศา เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นปู่ป้าลุง อาวอา ฝูงตังปุตตี ตังปุตตา สามีกาภรรยานะ อย่างแม่อุ๊ย เสาแก้วตะกี้เนาะ เปิ้นก็ได้กิ๋นได้ตานไปแล้ว ตานไปหาญาติกาวงศา ตี้เขาเจ้าตังหลายได้มรณากากาศมรณะต๋ายไป แม้นว่าจิตตะดวงวิญญาณเขาเจ้าตังหลายนั้น บางครั้งบางทีอาจจะได้ไปสลัมปังปาดอยู่ตางใด เป๋นสัมภเวสี ขึ้นๆ ล่องๆ บ่ได้ผุดบ่ได้เกิด บ่มีตี้ลงนะ เป๋นสัมภเวสี ก็มาได้เลยวันนี้ ศรัทธาญาติโยมเปิดโอกาสเนอะ เปิดโอกาสหื้อปี้น้องศรัทธาญาติโยม เป๋นงานบุญ งานบุญตี้หาทำยากนะ ตี้เฮาจะได้ยกยอดฉัตรนะ ของสูงดู ขึ้นสู่บนยอดพระธาตุเจ้าเจดีย์ชเวดากอง ตางคณะกรรมการวัดเฮานี่เปิ้นแป๋งได้ 8 เดือนบ่ได้นะ เป๋นพระธาตุเนรมิตนะ พระธาตุเจดีย์ตี้เนรมิตเหมือนกู้สิ่งกู้อย่าง ปี้น้องลองผ่อลอนะ แล้วก็งามโดยนะ ใสวาดๆ เนาะ แถมน้อยนี้หลังจากตี้เฮาได้สมโภชฉลองแล้วก็จะได้หามื้อจันทร์วันดี จะได้มีประเพณี ถ้ามีประเพณีก็กู้ปี๋อะเนาะ ทุกปี๋อะนะ โดยมีตุ๊ปี้ปลัดณัฐพงษ์นะ เปิ้นก็เป๋นเจ้าอาวาส แล้วก็ตังตุ๊ลุงทอน ตุ๊ลุงวัน ครูบาเดช ลูกพระหลานเณรนะ วัดเฮานี่พระสงฆ์ครบสังเนอะ สี่ต๋นก่อนนะ สี่ต๋น ลูกเณรแถมสามเนาะ อ้าว โรงเจมาแล้วก็นี่ เข้ามาตังในญาติโยมตังหลาย แล้วก็ศรัทธาญาติโยมจะปู๋จาตุงเนอะ ตุงลอยฟ้า หรือว่าผ้าป่าลอยฟ้า เป๋นตุงจัตตาวะ ปี้หนานเปิ้นว่านะ ตังปี้หนานสม ปี้หนานเพชร เปิ้นว่านี่เป๋นตุงลอยฟ้า ตุงลอยฟ้าหรือว่าตุงจัตตาเนี่ย คนเฮามีจัตตาเหมือนกั๋นหมดเนอะ จัตตามันมีขึ้นมันมีลง ถ้ามันมีขึ้น ฉุดอย่างใดก็ตึงบ่ฟัง มันตึงขึ้น ดวงเฮาขึ้นนี่ หิมากะขึ้นดู ถ้าดวงมันตก หิบ่มากะบ่ขึ้นนะ ดวงดีโด่งดับอยู่ตี้ตั๋วดอเนี่ยนะ บางทีก็หิบ่มากะบ่ขึ้น จ่อมเจาะดอด้อย บางทีถูกเลขแต๊ๆ ถูกหวยแต๊ๆ เปิ้นบ่จ่าย นี่ อันนี้บุญมีแต่กรรมมาบัง เพราะฉะนั้นก็คณะศรัทธาสาธุชนญาติโยมนะฮะ ได้มาร่วมทำบุญด้วยกั๋นก็เจิญ โรงเจมาแล้ว บึดใผจะกิ๋นเจนะ โรงเจจากศรีพลอยประดับยนต์ ก็เดี๋ยวอาจจะเอาเครื่องเสียงมาจ้วยงานแถม เนี่ย รถแห่เปิ้นนะ รถโฆษณาเปิ้นนะ ไปทุกที่ถ้ามีงานบุญ เนี่ย อาจารย์เลิศพันธ์ แล้วก็พร้อมกับทีมงานนะฮะ อันนี้เปิ้นก็ชอบตี้เฮาไปตานเตียนเวียงแหงนะก็ไป เพราะว่างานบุญเปิ้นตวยเนาะ พร้อมกับคลื่นสีขาวเฮาตวยนะ ผ่อเน่อ ศรัทธาญาติโยมปี้น้องบ้านเฮาก็ผ่อเปิ้นตวย วิดขาดเหลืออันใดก็บอก สำหรับหมวกอุ่นนะ หมวกอุ่นนี่ก็แถมพืดก่อนเนาะ รอศรัทธาเปิ้นมานักมาหลายก่อน แล้วจะได้ ปี้หนานคำมูล ได้รับฝากจากคุณโยมพิสมัย ดอนตัน แม่ริมนี่เปิ้นฝากมานี่เป๋นร้อยนะ รัทธาญาติโยม อากาศหนาวนะ แต่เมื่อเจ๊านี้ตุ๊ลุงก็ยังซุบหมวก เมื่อคืนก็ซุบ อากาศต๋อนนี้หนาวเหลือตังเฮาเนาะ อากาศต๋อนนี้นะ หนาวเหลือตังเฮา เมยจ๋นบ่ตกนะ ศรัทธา เพราะฉะนั้นเปื้อจะได้เมตต๋าอาจ๋ารย์ต้านพระครู เปิ้นจะได้แจกเนาะ ใผจะฮับหมวกอุ่นนะ ก็เจิญได้ ได้รับความอนุเคราะห์จากสะพานบุญ คุณโยมพิสมัย เจ้าของรายการธรรมะคลายเครียดนะ ภาคต๋อนก๋างคืนวันเสาร์วันอาทิตย์ ตั้งแต่เวลา 3 ทุ่มเถิงเที่ยงคืนนะ อาจ๋ารย์สมัคร อาจ๋ารย์ธวัช ไปเยียะกั๋นป้อ มันบ่ฮู้จักกั๋นนะ ไอ้สัตว์หน้าขนเนี่ย ไปใก้มันเน่อ มันคบกั๋นนะ สุนัขะ ศรัทธาญาติโยมโรงตานใดตี้มาแล้วนะฮะ อยากจะฮับปอนนะ ก็จะไปฟั่งเน่อ จะไปฟั่งเปิดเน่อ แล้วสาทานบุญมาเจิญเจ้าปี้ ใผก็ได้ของดีมาตางนี้โยมนะ ของฟรีไม่มีในโลก ใค่ได้โจคลาภมาตางเพะนะ ได้แน่นอน 20 บาทก็ทำบุญได้จ้านะ เอาเลยตี้คณะกรรมการนะ อี่ปี้จะเอาของดีมีนะ ของดี หรือว่าศรัทธา ผ้าเจ็ดสี มณีเจ็ดแสงตางปู๊น อ้าย ลุกเลย ลุกต้อนรับเลย ลุกเลย ลุกเลย เอาเลย จะเอาเหมาเลยนะแม่ อนุโมทนาเน่อ ญาติโยมตังหลาย วันนี้ขอบคุณตางคลื่นวัดฝายหิน 104.50 ทีมงานวัดฝายหินด้วยบารมีอาจ๋ารย์ต้านพระครู ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ นำก๋องถ่ายมานอนตวยกั๋นหลายคืนแล้ว เอาเลยเจ้า เอาต๋ามวันเน่อ ถ้าวันศีลก็สีขาว อ่ะ ผ่อไปเต๊อะแม่ แม่เกิดวันใดผ่อเต๊อะ เอ๋ จะไปลู่กั๋นก่า เอ๊ะ บ่ปอเอ๋กั๋นนี่ ฮะ เอากำสองก็มีอะดู เอาเผื่อกั๋นได้นะโยมเน่อ บุญยิ่งทำยิ่งได้ ยิ่งให้ยิ่งมา นะ ลู่กั๋น ลู่หยัง ลู่กั๋นทำบุญเนี่ย ญาติโยม สัจจะอธิษฐานจิต ถ้าใผจ๋าตึงแต่เสี้ยงเนาะ จะไปจ๋ากั๋น อย่างเปิ้นว่า เก้าจ๋า 10 จ๋า จะไปจ๋าอย่างหอย เก้าฝอย 10 ฝอย ฝอยหื้อมีประโยชน์ เก้าโขด 10 โขด จะไปโขดในหน้าตี้ก๋านงาน เก้าผลาญ 10 ผลาญ จะไปผลาญป้อผลาญแม่ ผลาญป้อหลวงแม่หลวง เก้าถ่วง 10 ถ่วง จะไปถ่วงความเจริญ เก้าเกิน 10 เกิน จะไปเกินตราจั้ง เก้าฟั่ง 10 ฟั่ง ฟั่งมาเนี่ยนะ ฟั่งมาปิดทองเลยโยมนะ ใผบ่ได้ยกมือขึ้น อ๋อ ได้หมดนะ เอาหยังแม่ ฮะ ฮะ เออ ไปปู๊นก่า แม่ได้ผ้าแล้วเนี่ย เอา ฉัตรใหญ่เก้าชั้นนะ ขึ้นได้ถอดแคปไปเนอะ เออ ถอดรองเท้าสุมาเนอะ มันติดยองไปหน่อย เออ บางพ่องก็อู้ยองก่าตุ๊ เออ ตุ๊ลุงแก้วว่าฮ้องตุ๊ลุงยอง ตุ๊ลุงมาอู้ลาวอันนี้ ยองพ่องลาวพ่องว่ากั๋นเนอะ เนาะ เป๋นยองเป๋นบางครั้ง แม่นางโอนก็ไปละกำยองอะตุ๊เอ๋ย แม่นางโอนล่องของเขา ยองพ่องลาวพ่องเนาะ อ้าว เจิญกั๋นได้เน่อ ปี้น้องตี้มาแล้ว ถอดรองเท้าขึ้นไปปิดทองเลย ปิดทองหยอดฉัตรนะโยมเน่อ ตั้งสัจจะอธิษฐานจิต ตั้งจิตอธิษฐานใจ๋นะ เนี่ย ครั้งนึ่งครั้งเดียวในจีวิตนะโยมเน่อ หาทำได้ยากเน่อ เอาขึ้นไปเลยโยม อี่แม่บอกเปิ้นก่า แล้วก็เอาเศษของกระดาษนั้นเอาลงไว้ตี้ถังเหลืองหั้นเน่อ เออ นะ ผาถนาจะสร้างภาพก็ได้เนาะ เอาถ่ายรูปเลย เฟซ เอา นี่ปี้น้องตางใด น้อมเจิญเจริญปอนเน่อ ศรัทธาญาติโยมตังหลาย เอาโฮงตานน้ำมาแต๋มแล้ว โฮงตานน้ำ เอาถอยเข้าไป ตุ๊ลุงทอน สแตนด์บาย เอาจ้วยกั๋นหามหน่อยกะฮะ โอ้ มันหนักเน่อ ของหนักนะ เออ โอ้ ถุงดำก็ดีมัดแต๊แม่บ้านเฮา เออ มันหนักกั๋นแล้วเนี่ย หนักกั๋นแล้วนะ ถังเป่าก้า กำเดียวของใส่มันมีกำลุนเนี่ย อนุโมทนาเน่อ กับศรัทธาญาติโยม โอ้ย แม่เข้ามานะเว้ยแม่ คลื่นสีขาวเฮาดู โอ้ เฮาก็ยาก กึ๊ดยากจะเฒ่านักแกนะ อันไม้สามขาเนี่ย มาดึงป๊นสักคนนะเนาะ ลุกก็โอย นั่งก็โอยนี่นะ ขอบคุณเน่อ โรงทาน สำหรับโรงทานตี้ก่ำลังเดินต๋าเดินตางมา เอา อี่แม่เขาใค่ได้ของดีมานะเว้ยแม่ ของดีไม่มีขาย ถ้าใผใค่ได้ก็มาเอาเพ่นะ ใค่ได้โจค ใค่ได้ลาภก็มานะเพ่ เตจะบุญกุศลเนาะ ศรัทธาญาติโยมตังหลาย ถ้าใผมานั่งตี้นี่ มาอยู่ตี้นี่นะ หันหมดอะนะ หันทั่วประเทศ เพราะว่า เอาเลยโยมมาตะปุ้นเลย พวงมาลัยมีปุ้น ผ้าแพร ซองนี้มีนู่น ซองเป่าแจกหื้อฟรี ขนาดมีสตางค์ใส่แม่เนาะ เจิญเจ้า เจิญเจ้า แม่ลูกบ้านไหนมาแม่ มา อ๋อ บ้านแม่ห่างเนาะ เจ้า โอ้ เจริญปอนเน่อ ปี้น้อง ฮะ โอ้ อันนี้ก็แม่ไลอะ โอ้ หันตั๋วจริงเน่อเนี่ย หันตั๋วจริงแม่ไลผาบเตจะ โอ้ เปิ้นแป๊จะโทรมา เฮาก็บ่ฮู้จักเปิ้น ฟังตึงวันน่ะนะ แม่ไลผาบเตจะเมินแล้วโด เปิ้นฟังมาเมินแล้วนะ เนี่ย เฮาฮู้จักกั๋นในเสียงอะนะ ฮู้จักก็เสียง แต่ใบหน้าใบต๋าบ่ฮู้จัก อย่างตุ๊ลุงกับอาจ๋ารย์นิพนธ์เนี่ยกะ อู้กั๋นเนี่ยตึงวันอะ แต่บ่ฮู้จักกั๋น กั๋นปะกั๋นกองกีดตึงบ่ฮู้จักกั๋น อาจ๋ารย์นิพนธ์คนบ้านโคราชเนาะ เอาตั้งใจ๋เน่อ โฮงตานมาแล้ว ตุ๊ลุงทอน เงินทอนวัด ตุ๊ลุงทอนปั๋นปอนแล้ว โมทนาเน่อ อ๋อ เอามัดเลยปี้ ถ้าจะปู๋จาแผ่น จะปู๋จา เอามัดเลย มัดเลย เอามามัดเลย 20 บาทบ่ได้แม่ มันจะแปงนะ เอามัดนี่ก็ได้ ต้นบ่าขามเนี่ย ปุ้นมันไก๋อยู่ ใบละ 20 บาทเน่อแม่ ไปปุ้นลำบาก มาตี้เก๊าบ่าขามเนี่ยแม่นะ มันโวยแถมหน้อย อันนี้เป๋นอันยอดใบโพธิ์เน่อ โพธิ์เงินโพธิ์ทองนะ ร่มโพธิ์ร่มไทรนะ จุดละ 20 บาทเน่อ บ่ใจ้แปงนะ คนขี้จิ๊ใผตึงบ่ถามหา แต่ถ้าคนมีเมตต๋าไปไหนตึงบ่กั้น มีเงินมีทองแล้วบ่ใจ๊บ่สอย ก๋องเต้าม่อนดอยใผตึงบ่อวดอ้าง สละตานเต๊อะเนาะแม่ มีเต้าใดตานเข้าไป ตาน 100 ได้คืนมา 200 เนาะ เอาละ อี่แม่จกแล้ว อันนี้อุ๊ยของตุ๊ปี้น้อยเฮาเน่อ เป๋นอุ๊ยของอันตุ๊ปี้นัดเฮา เอามาแล้ว ตุ๊ลุงทอนปั๋นปอนแล้ว เอามาจ่อมหีบ นี่ มีสิทธิ์แค่มองเท่านั้น จู๋ทางใจ๋ เดี๋ยวเปิ้นจะเขียนดู ป้ออินทรนะ ป้ออินทองนะฮะ แม่ปั๋น เพ็งพญา เพ็งพะเยา เพ็งพะเยา ปี้น้องบ้านสันทรายนะฮะ ร่วมทำบุญมาแถมหนึ่งซองเน่อ สาธุ สาธุ อ๋อ ปี้น้องสันทรายมาเถิงแล้ว ขอบคุณเน่อ เอา โรงทานมาแถมแล้ว อันนี้โรงทานน้ำส้มน้ำหวาน นี่ หมายมีคุณโยมนายเชิด นางสมโยง โกสุโธ นายสราวุธ นางภัทราพร สุพรรณี เด็กชายถปนนท์ น้องถปนนท์ น้องเด็กหญิงกันฤทัย สุพรรณนะ สุพรรณีเนาะ นี่เปิ้นตานน้ำหวานน้ำส้มเน่อ เนี่ย ตุ๊ลุงทอนไปปั๋นปอนเรียบร้อย ขอบคุณเน่อ ขออนุโมทนากับเจ้าภาพตวยเนาะ ถ้าจะเอาของดีมาตี้แม่ชีนี่เน่อ แม่ชีมีเก็ดหวาน เก็ดหมาน หื้อเก็ดหมานละมา เอาอย่างละ เอาสตางค์ตี้แม่กะ เอาซอง ฮับซองเลย เริ่มมากั๋นแล้ว ศรัทธาญาติโยมตังหลาย ได้ฮ่วมทำบุญ ได้กิ๋นได้ตาน จดลายหมายนามนะโยมเน่อ ตุงจัตตาเอาไปเลย ชุดละ 100 ต๋ำต่อต๋ำนะ บ่เอากำไรสักบาทแหละ แลกกั๋นต๋ำต่อต๋ำ 100 ต่อ 100 นะไป ได้กำไรบุญ โอ้ อี่แม่เสาแก้วเนาะ แม่เสาแก้ว เปิ้นก็ยัง ตะกี้ฮอมไป 100 อยู่เมินไปก็ฮอมเสี้ยงติ๊กๆ อะ อันใดก็ดีใจ๋ขึ้นเนาะ เออ นะ โอ้ สาธุ สาธุนะแม่เน่อ ปี้น้องห้างต่ำก็ดี สันทรายก็ดีเนี่ยมาแล้ว ปี้น้องตี้ฮ่วมทำบุญ โยมจะเอาหยัง จะจดจื้อตี้ป้อหลวงเลยนะ ตี้คณะกรรมการ เอา มันใค่เติกต่างไปนะ เอา จื้อหยัง เอาเลย จดเลย จดเองก็ได้ จดตั๋วใหญ่ๆ นู่น อาจจะไปเขียนตั๋วอย่างวัยรุ่นนะ เออ เป๋นบ่ล่องง่องแง่ง พอยำถั่วงอก เอา มาแล้ว มาแล้ว ศรัทธาญาติโยมมาตามไป จ้างฟ้อนก็มาแล้ว สแตนด์บายเด้อ นะ ก็เดี๋ยวจะอ่านหื้อเนาะ เอามาเลย ศรัทธาญาติโยม วันนี้ก็ โอ้ ศรัทธาญาติโยมเนาะ วันนี้นะ ใผตี้จะเช็ควัดความดันคลื่นหัวใจ๋ก็ดี เบาหวาน ความดันไขมัน วันนี้ อสม. นี่เปิ้นมาตั้งป้อมเนาะ ตั้งป้อมเนี่ย ไปเช็ควัดความดันได้ โรงพยาบาลส่งเสริมสุขภาพตำบลนะฮะ เปิ้นตั้งป้อมอยู่หั้นเน่อ จุดคัดกรองมีทางโน้น จุดคัดกรอง จุดคัดกรองมีทางโน้น เอา เจิญนะแม่เน่อ ฮ่วมทำบุญตวยกั๋น เอา ต่อไปประกาศเอาฤกษ์เอาชัยกั๋นก่อน อันนี้กั๋นมา เอาเขียนนะ ก็ขออนุโมทนากับสายทานบุญกับปี้กับน้องญาติโยมตังหลาย แม่ดวงเดือนนะฮะ มหาวัน แม่ดวงเดือนก็มาแล้วร่วม โอ้ ขันตั้งอย่างนี้ ฮะ ปูแดงเหรอเนี่ย ฮะ ใผก่อ ใผก่อ ปัดกองอะ อ๋อ จ้างฟ้อนกองยาว จ้างฟ้อนกองยาว กองนะ มาขึ้นครูกั๋นเน่อ อี่แม่เปิ้นเอาขันตั้งไปปู๊นน่ะ ปุโต ปูแดงกั๋น ไปฮับขันตั้งกั๋นเน่อ ป้อครูเน่อ มีเพิ่มเติมใหม่ มีภัทรศรี กาตุ้ย ปี้น้องบ้านดง ฮ่วมทำบุญจ๋ำนวนเต็ม 50 บาทเน่อ สาธุ สาธุ เอาเลย ญาติโยมตังหลาย แบ่งมาตางเป๊ะบ้างก็ได้ ละมันต้อมกั๋นนะไป เอามาสองหน้าตุ๊ลุงแก้วบ่ ห้อมมันมี ห้อมตี้เดียวเบิดเนี่ย อาจจะชุลมุนกั๋นหน่อยเน่อ เนาะ เอาละ โฮมตานมาเต็มแล้ว ตุ๊ลุงทอนก็ปั๋นปอน เออ โฮมตานน้ำแข็งนะ เออ นะ ตั้งป้อมอยู่หั้นน่ะ ตุ๊ลุง ตึงได้ไปไหนอ่ะ วันนี้ก็เจริญปอนต้อนฮับเจ้าภาพใหญ่ของเฮา คุณแม่จันทร์ฟอง คุณเชิดพงษ์ คุณนงลักษณ์ กิ่วแก้ว ตระกูลกิ่วแก้ว เปิ้นก็อยู่ในระหว่างก๋านเดินตาง ความจริงนี่ก็พิธีกรรม พิธีก๋านเฮานี่ปู๊นเน่อ บ่ายโมง บ่ายสองปู๊นน่ะจะหนัว ระยะเวลาตั้งแต่ 8 โมงบัดเดี๋ยวนี้เป๋นต้นไปจ๋นเถิงเตี้ยง เปิดโอกาสเน่อ เปิดโอกาสหื้อกับปี้น้องศรัทธาญาติโยมนะ ได้ร่วมทำบุญกั๋น ปู๋จมปู๋จา ตางวัตถุมงคลก็ดี ปู๋จาผ้าแพรเจ็ดสี มาผูกผ้าแพรเจ็ดสียอดฉัตรนะ แล้วก็มาปิดทองเนาะ ปิดทองได้นะแม่เน่อ ขึ้นไปเลย บ่ต้องเกรงใจ๋ ขึ้นไป เจริญพรแม่ เออ ฟังกะ อันนี้ตุ๊ลุงแก้วนะ ตุ๊ลุงแก้ว เออ แม่นน่ะ แม่นน่ะ ฟังตลอดเนาะ โทรไปพร้อมกั๋นเน่อ โทรไปเต๊อะ หื้อก๋ำลังใจ๋กั๋นเนาะ เนาะ เออ เป๋นหยังเน่อ ขอบคุณเน่อ แม่เน่อ กำไรเงินกำไรทอง ยังบ่ตันซื้อหยัง ได้กำไรแล้วเนี่ยแม่ เอาเลย กำไร กำไรแม่ เออ ในแม่ปู๋จาไปเนาะ เจิญนะฮะ ญาติโยมจะปู๋จาวัตถุมงคลนะฮะ มีหลายอย่าง มีหลายอย่าง เป๋นหยังนะฮะ ไปปิดทองก่อนก็ได้ เจ้าหน้าที่มาแล้วตึงเลยนะ สัพพะโทนั้นนะ ตึงเลย ก๋างเลย หื้อมันศักดิ์สิทธิ์เด่นเต็มหน่อยเนาะ เอาฮุบไว้ตะคืนเนี่ย โอ้ ปี้หนานเปิ้นก๋างแล้วเน่อ คณะก๋องก๋องนี่ก็ไปฮับ ไปฮับอันขันตั้งก่อเน่อ ตางคณะแม่บ้านเอาขันตั้งไปปู๊นแล้วนะ ยินดีนะ เจเจมันนี่มันก๋ำตึงสองนะ ก๋ำตึงสองภาคนะ ก็ยังเสียโลนอยู่ โอ้ ปี้หนานเพชรก้า โอ้ สุมาเนาะ แต่งจ้ายไปหาน้องเจเจ เป๋นว่าปี้หนานเพชร ป้อแก่วัดซ้ำๆ เอา มาแล้ว สำหรับรถนะโยมนะ แต่บึดถ้ามันชุลมุนกั๋นนะ เฮาบ่หื้อเข้าวัดเน่อ จะเอาจอดตี้หน้าวัดปู๊นนะ อปพร จะหื้อเข้าก้ารถครูบา เพราะว่าเดี๋ยวนี้ก็ยังกีดขวางจราจรแล้ว เอาเลย ลากเข้าไปเลย ได้ของดีแล้วไปเลยนะ ไปปิดทอง โอ้ อนาคตรุ่งโรจน์แจ่มใสเน่อ ลูกหลานเน่อ เฮียนหนังสือเก่งๆ นะ ใหญ่มาโตมาขอเป๋นเจ้าคนนายคน เป๋นลูกตี้ดีของป้อของแม่ เป๋นลูกศิษย์ตี้ดีของครูบาอาจ๋ารย์นะ ศึกษาฮ่ำเฮียนไปใจ้ๆ 20 บาทจะเอาไปเลยนะ 20 บาท สำหรับใบโพธิ์เงินโพธิ์ทอง มีเต้าเอี้ย ถ้ามันเสี้ยงก็เอามาแถม มาปู๋จมปู๋จาใบละ 20 บาท เอามัดหั้นเลยได้ ตี้กิ่งบ่าขามมันก็ได้นะ มัดตี้กิ่งบ่าขามมันก็ได้ เออ ได้ ไปขึ้นครู เปิ้นยังมาได้ก้า เออ อาจ๋ารย์เปิ้นยังมาเตื้อ เดี๋ยวรอไว้ก่อน เออ เฝ้าขันตั้งไว้ดีๆ ก้า แม่จะจดจื้อมาเลยนะฮะ ศรัทธาญาติโยมตังหลาย ร่วมทำบุญถวายตานไว้ภายภาคหน้า ตานยอดฉัตร ฉัตรเงินฉัตรทองก็เจริญปอนได้ เอา ถ้าว่าเป๋นปู๋จา ปู๋จาแผ่นดวง หรือว่าปู๋จาผ้านี่บ่ต้องจดก็ได้ เอาไปเลย 20 บาท 20 บาท แต่ถ้าจะฮอมเป๋นกรณีพิเศษ 50 บาท 100 บาทก็ดี มาจดตี้กรรมก๋านเฮานี่เน่อ เนาะ จดตี้คณะกรรมก๋าน ตะกี้อนุโมทนากับแม่ชีไพร ร่วมปัจจัยมาแถม 300 บาทเนาะ ประเดิมวันนี้นะ ขอบคุณแม่ชีไพร เอาของดีมาแจกตวย นี่ ได้ ฝากไว้นี่ก็ได้นะ ฝากไว้ตี้ปี้หนานนี่ก่ะ ไว้เนี่ย ไว้เนี่ย เอาตังค์มาฮะ นะ ใบโพธิ์ แจกไปแล้วบ่ ว่ากับใบโพธิ์เอาไว้หลายตี้พ่องอะ หื้อเปิ้นหันหลายๆ ตี้อะ มีพานมันก่อนนิด แล้วก็เอาอันเนี้ยมาใส่ตรงนี้พ่องก็ได้เหรอ หื้อมันหลายตี้อะ อันผ้าแพร ผ้าแพรมาไว้ตรงนี้พ่องก็ได้นะ บึดคนจะนักจะหลาย มีหลายถาดเนาะ เจิญเจ้า โอ้ ปี้น้องบ้านโฮ่งก็มาเจ๊าได้ บ้านโฮ่งก็มาแล้ว ตะกี้หันแวบๆ ป้อสะอิ้งจะมานอนอย่างวันนี้ ปี้น้องตางบ้านโฮ่ง แล้วก็ตางเวียงปับ เวียงหนองล่อง เวียงเหมือนกั๋น เวียงหนองล่องก็มา ถ้าว่าใผตี้จะปู๋จาตุง ตุงลอยฟ้า อันนี้แผ่น ผ้า เป๋นรูปใบโพธิ์ ตี้ใบฉัตร เรียกว่าใบฉัตร 20 บาท 20 บาทโยม ก็เอาไปมัดตี้กิ่งมะขามนี่ มะขามนี่เนาะ กิ่งมะขามนี่ได้ เอา เผื่อเปิ้นนะ ปี้หนานเป๋นหยัง เปิ้นตอมตึงร้อยละ โอเค โอเค จะไปบอกใผเน่อ จะไปบอกใผเนี่ย ฮู้กั๋นสองคนเนี่ย ตุ๊ลุงเขานี่อู้ง่ายนะ เจิญกั๋นได้นะโยมเน่อ โรงเจอย่าเพิ่งเปิด โรงอาหารเจก็มาแล้ว โอ้ ตางนอกก่ำลังปัดปั่นกั๋นมาเน่อ วันนี้จะได้ดูการแสดงภาควัฒนธรรมประเพณี อาจจะมีฟ้อนหลายอย่างเน่อ บ่ว่าจะเป๋นฟ้อนเล็บก็ดี ฟ้อนก๋องยาว ลำก๋องยาว ฟ้อนขันดอกไม้ ฟ้อนโตของปี้น้องไตนะ ฟ้อนนกกิงกีฬา เนี่ย หลายชุดตวยกั๋น ฟ้อนดาบตวย เออ ฟ้อนดาบตวย อันนี้ระดับแม่ครูเน่อ ฟ้อนดาบนะ ฟ้อนดาบมีหลายชุดนะ สำหรับฟ้อนดาบ คนคนเดียวฟ้อนดาบห้าเล่ม เนี่ย ลองมาผ่อดู นี่จะเป๋นจาใด แม่บุญด่วนเขาก็จะมาฟ้อนตวย ฟ้อนดาบ เออ นะ เดี๋ยวมาตี้กิ่งบ่าขามก็ได้เน่อ สำหรับปี้น้องศรัทธาญาติโยมเฮาตี้ได้ฮ่วมกิ๋นฮ่วมตานฮ่วมทำบุญด้วยกั๋น บุญบารมีอันนี้บ่หนีหายไปไหนนะฮะโยม จะติดต๋ามเฮาไปตลอดเวลา อะหยังกู้สิ่งกู้อย่าง เมื่อเฮาล่วงลับดับขันธ์ไป เอาตวยไปบ่ได้สักอย่าง เป๋นข้าวเป๋นของเป๋นเงินเป๋นทอง ต๋อนนี้จ้างวิดีโอนะ ปี้อ้ายเฮาเนาะ ตางปี้อ้ายเฮาก็ก่ำลังเก็บภาพ บันทึกภาพนะ ตางก๋องอำนวยก๋านตวยเน่อ ตางอ้ายอมรวิดีโอ จากสารภีเนาะ นี่นะ จ้างอมรนี่ปินตาเปี้ย เครือญาติเปิ้นอยู่บ้านไฮ่ดง ปินตาเปี้ยนี่อยู่ตรงไฮ่ดงนะ นักนะ ศรัทธาญาติโยม เอานี่ถ้าอ่านกะ ฮะ แม่น แม่น ตาเป้าก็แม่น อ้าว ศรัทธาญาติโยม โอ้ ปี้อ้ายไตหัวเฮาก็มาแล้ว เจิญกั๋นเน่อ อันนี้ตุ๊ลุงแก้วว่าบุคคลในตำนานเนาะ บุคคลในตำนาน คนเฮาก็มีตำนานเหมือนกั๋นหมดอะเนาะ ตุ๊ลุงเนาะ ปี้อ้าย 300,000 นี่เนาะ ดู เจ้าว่าแสนเดียวบ่ได้มา 300,000 แล้ว บุคคลในตำนาน เออ นะ ถ่ายรูปไว้นะ ถ่ายตวยเณรเขาเนี่ย เออ นะ งาม ภาพนี้ต้องขยายทั่วประเทศ เปิ้นออกอินเทอร์เน็ตเนาะ แต่สำหรับแผนกก๋านต้อนฮับหัววัดเน่อ จะเป๋นสัพพะทนก็ดี เวลาครูบาอาจ๋ารย์หัววัดหัววาได้มาแล้วก็ถวายก๋านต้อนฮับครูบาอาจ๋ารย์ตี้เปิ้นมีสมณเมตต๋าวันนี้ รายจื้อรายนามนะฮะ ตี้ตุ๊ลุงได้ประกาศไป ต้านสักกำจะได้นิมนต์ตุ๊ลุงแก้วได้อ่านรายจื้อรายนาม รายนามของพระสงฆ์พิธี 30 ป๋ายกั๋นเนาะโยมเนาะ แล้วเมื่อค่ำแถมชุดนึ่งนะ เมื่อค่ำแถมชุดนึ่ง เพราะว่ายามเมื่อค่ำนั้นจะได้สวดมนต์ตั๋น เอาเลยปี้ จะเอาหยังเจิญเจ้า วัตถุมงคลมีหลายอย่างต่างๆ นานา มีกำไลเงิน กำไลทอง กำไลหยก มีหลายอย่างนะ อันนี้เป๋น จม. จดหมายก้มแล้วนี่ โฮงตานเพิ่มเติมเน่อ บัญชีโฮงตานมีตางใด รายก๋านโฮงตานก๋วยเตี๋ยวเนาะ ก๋วยเตี๋ยวน้ำเงี้ยว เอ้อ บ่ใจ้ก้า อันนั้นขนมเส้นหมู่ก้า แต่ก๋วยเตี๋ยว อันนี้ก๋วยเตี๋ยว แล้วก็ป้อหนานเสริม แม่แก้ว สมงาน สมงอน สมงอนเนาะ และผู้จ้วยเสนอด้วยเน่อ ผู้จ้วยเสนอนางสุพรรณดีงาม งามดี บ่ปิ้นเปิ้น งามดีนะฮะ แล้วก็นายสมชาย นางนาตยา ตกสระอาไปปี้ มณีชัย พร้อมด้วยครอบครัวเน่อ อันนี้เปิ้นร่วมทำบุญตานไว้ภายหน้านะ แล้วก็อยู่ตี้หน้าตลาด อยู่ตี้หน้าตลาด ทางเข้าวัดนี่เนาะ ด้านเหนือ ข้างเหนือวัดเนาะ โอ้ ขอบคุณเน่อปี้ เดี๋ยวเอาลงบัญชีเลย ลงบัญชี เจริญพร เจริญพร ก๋วยเตี๋ยวก็มาแล้วนะ ก๋วยเตี๋ยวนี่ ตะกี้ตุ๊ลุงไปผ่อนี่ เปิ้นเอาแก๊สมาตวยเฮ้ย อาจจะต้องใจ๊ไฟเนาะ เปิ้นเอาแก๊สมาตวย เออ นะ อนุโมท กิ๋นข้าวนะ บุคคลในตำนาน โอ้ วันนี้ดีอกดีใจ๋เน่อ ศรัทธาญาติโยมตังหลาย แต่คืนแล้วเฮาผ่อเปิ้นซักซ้อม ก็ตึงหนัวแล้วนะ ก๋านฟ้อนก๋านรำนี่ ก๋านซักซ้อมตะคืนนี้ก็ โธ่ ก๋านเฮาบ่ซ้อมบ่ฝึกบ่ปือ อยู่ในสนามรบนี่ โอ้ ถ้าว่ามันเกียมพร้อมนี่ก็จะย่ำแย่ไป แต่คืนแล้วนี่เน้นกั๋นละ ดีละเนาะ เพราะฉะนั้นก็ก๋านเน้นย้ำ ใผตี้มีเจ้า ใผตี้มีหน้าตี้อย่างใดอย่างใด เอาละ ต๋อนนี้ตางป้อหนาน ป้ออาจ๋ารย์ป้อหนานแก้วเนาะ เปิ้นก็ได้เอาสตวงมาแล้ว อ๋อ แต่ขึ้นเต๊าตังสี่สุมาเต๊อะ แต่ขึ้นเต๊าตังสี่ ก็เป๋นพิธีกรรมพิธีก๋านของป้ออาจ๋ารย์เฮาเนาะ ป้ออาจ๋ารย์นี่ก็มีหน้าตี้ เวนตงเวนตาน วันนี้จะได้ทำหน้าตี้ เอาดีๆ เน่อ เปิ้นถ่ายทอดตวยนะ ป้อหนานเน่อ ได้ยินแบบเมืองป๊าวเมืองฝางปู๊นน่ะ นะ แผวปู๊นน่ะ ละปูน เจียงใหม่ แผวดอยหล่อ แผวจอมตอง ผ่านพ้นไปหมดเนาะ ศรัทธาญาติโยมตังหลาย ถ่ายทอดแล้ว แล้วก็ตังคลื่นของเฮา ก็มีทีมงานของอมรวิดีโอ เก็บภาพไว้ตวยนะ เก็บภาพทุกคนนั้นมีก๋านสร้างภาพตวย มาตางนี้นะแม่เน่อ ขยับเขยื้อนเคลื่อนมาตางเป๊ะ ใผจะร่วมทำบุญทำกุศล ปู๋จมปู๋จานะ ปู๋จายังผ้าแพรเจ็ดสี อี่แม่เกิดวันใด เกิดวันหยัง ตุ๊ลุงฮู้วันติ๊ด วันติ๊ดก็สีแดง มีนี่ละนะ มาปู๋จาได้ บ่ใจ้แปงเน่อแม่ 20 บาทบ่ดาย 20 บาทได้สองอย่างก่อนนะ มีหยังตุ๊ลุง ผ้าแพรนึ่งแล้วเนาะ แล้วก็แผ่นทองคำเปลวตวยเอาไปปิดทองเน่อ หาทำได้ยาก ปี๋ไหนมีเตื้อเดียว มีครั้งเดียว วัดไหนมีครั้งเดียวเนาะ เพราะฉะนั้นก็ขอเจิญได้เน่อ ได้มาปู๋จมปู๋จา โอ้ ตุ๊ปี้สนใจ๋เอาเลยนะฮะ สำหรับเหรียญนี่ก็ 99 นะ เป๋นเหรียญของต้านครูบาเจ้าเน่อ พระสิงห์สองนะ พระสิงห์สอง ชมบารมีได้นะ ฮะ นั่นกะ เอามา อี่แม่มาเลย เอาอย่างนี้ จ้างฟ้อนเฮามาแล้ว แม่อยู่บ้านใดก่อ ฮะ ปี้น้องสันทรายเจียงใหม่ มากั๋นเจ๊าได้ แม่จะเอาอย่างนี้ จดจื้อเอา ฮะ เอาจดจื้อกำ จดจื้อ เดี๋ยวแม่ไหน ละจดจื้อหื้อแม่กำ ทำบุญเต้าใดก็ได้นะแม่เน่อ เต้าใดก็ได้ ถ้าเป๋นซองเอาอ่านผ่านเลยแม่ มา จดลงหื้อหน่อยก็ได้นะ เออ เปิ้นมีซองแล้วมันจดก็ได้ปี้ หรือว่าจะเพิ่มเติมก็ได้ บ่เป๋นหยังนะ แม่ อันนี้แม่ศรีทานนะ เออ นายศรีทานนะ ศรีทน ป้อศรีทน แม่อำพร โอ้ ไปเขียนไป เดี๋ยวจะอ่านกำเดี๋ยวก่อน แม่วรรณา ประภาพันธ์ นายชัยวัฒน์ โอ้ จื้อเหมือนตุ๊ลุงอ่ะ อภิโกมลกร แล้วก็พร้อมด้วยลูกหลานเหลน ร่วมทำบุญจำนวน 300 บาทจ้ะ สาธุ สาธุ อนุโมทนาเน่อ เดี๋ยวแม่ชีเปิ้นแจกของดีตวย อ้าว ป้อศรีทน แม่อำพร ตกพรไปกะ อำพรน่ะ ตกพรไปกะ ตั๋ว ป้อศรีทน แม่อำพร ฮะ ศรีพิมพ์ ศรีพิมพ์สลัน แล้วก็มหานาม เออ มหานามตอนนี้ก็มีได้ สันทราย ร่วมทำบุญแถม 300 บาทเนาะ สาธุ สาธุเน่อ ไปฮับของดีตี้แม่ชี แม่ชี ของดีอ่ะ เอาแจกเมื่อไหร่มีก่อ เออ เสี้ยงแล้ว ป้อหนานเอาหยัง เอาเลยเจ้า ขอบคุณเน่อ มาแม่ เอาหยังควักมาเนี่ย ตุ๊ลุงควักทีเดียว มา ใครได้ของดีของฟรีไม่มีในโลก แม่จะเอาหยังอี้ จดเจื้อบริจาคมานี่เลยแม่ สร้างยอดเจดีย์ เอาเลย อันนั้นหยกเน่อ กำไลหยกนะ 49 บาทได้ บ่แปงแม่ 49 บาทมาเลยจ้า โอ้ อันนั้นปี้น้องตางใดบุกเดี่ยวเต๋มลำรถหอ เอาหมูจักลูนี่ ฮะ โอ้ ปี้น้องแม่คือดอยสะเก็ด ปี้น้องบ้านของอาจ๋ารย์พระครูสุเมธ บึดบึดจะมาเน่อพระครูนะ เออ มากั๋นจัดหลายได้แม่เขาอะ ดอยสะเก็ดมาแล้ว แม่คือ แต่ เอาเลยปี้ ร่วมทำบุญกั๋นมาตางนี้เนาะ ได้ร่วมทำบุญ ได้กิ๋นได้ตานกั๋น เอาของดีมาให้ปี้น้องดอยสะเก็ด ยินดีต้อนรับเน่อ แม่คือดอยสะเก็ดมาแล้วจ้ะ เอาแล้วโยมจะเอาหยัง กำไล นี่ เอากำไล กำไลทอง มีเหล็กใส่แขน มีแหวนใส่ก้อย มีสร้อยสังวาลเนาะ ก็มาได้ มาอ่าน เออ มีซองเป่าหื้อตวยนะโยมเน่อ มี ผ่อแล้วชมบารมีแล้วโยมนะ มีแม่สมพรนะ สุนทรทิพย์เนาะ สุนทร